এ বিয়া ন গরস দে খিয়াল গর। তোরে আত তুলিতে মুই কইদ্দে ন, তুই তো ফেম গরর। তোরে আত তুলিতে কইয়্যে কেনে? ইয়াত্তুন তোর লাইন লই ফেলাইয়্যস। তুই আর বাঁচিবার সুযোগ কডে ফালি? হরিয়ে যদি ডাক দে, "ও বউ, নামাজ ফরো না।" কদে, "তুঁই আঁরে ন শিকাইয়্যো।" আরে বাপ রে বাপ। হইল্যা গরি হরি সাজিয়েরে আইগেই গই চ। মা বইন অল উনর না? ঈদ গেইয়্যে দে বউত দেরি ন অয়, হাঁসাইয়্যে। জামাই অলরে জোতা দি ফিডি ফিডি হঅর আদায় গরি দে ভাই। মার্কেটত দে দে। ডাইরেক্ট জোতা দি দি, শেষ পর্যায়ে লোড লই ন ফারিয়েরে, ছুরি পর্যন্ত খাই ফেলাই দে। ছুরি পর্যন্ত গলাত চলাই দিয়ে দে। তরে এইল্যা হইল্যা জল্লাইত্যা মাইয়াফুয়া অল, বউ অল আইন্নো চিন্তা গর গো বইন ফুত অল। উন আঁই কইয়্যুম তো জাহাঙ্গীর হুজুর, আর কেউ কইতো ন। উন আঁই ছাড়া আর কেউ কইতো ন। আর হনো হুজুরে লোড লোড দিতো ন। উন এন বউ আল্লায় তিন লইত দিয়েরে বানাইয়্যে দে। বউর জ্বালা, মার্কেটত বেইজ্জত গরেদ্দে আর বরদাস্ত গরি ন ফারি। জামাইত্যে টিঁয়া আছে না নাই, টাকা আছে না নাই, ভাবের না? চা হন নি? জামাইয়ে লই গেইয়্যে গই দে হজ্জ দাইর গরি মাত্র 15,000 অইতে 12,000 টিঁয়া। ইতে ডাইরেক্ট শাড়ি এক্কান চাই ফেলাইয়্যে দে 20,000 টিঁয়া। ইতে কদে ফুয়াছা জাহান্নামে যক, আঁরে সামালি ফেলাই। বুলর ফাল্লা। শেষ পর্যায়ে জোতা দিবার গেইয়্যে দে ন জামাইর গে। উন অনরা মুরব্বি অলে জাইন্তা ন, তোঁয়ারা ডেট গেইয়্যে গই দে জিনিস ইবা টানাটানিত নাই। ওই ইতারা জোয়ান অলে কইত ফারিবো দে। লোড লই ন ফারে দে জামাইরে জোতা দিবার গেদ্দে। কিয়াজর বারে জিনিসর দাম চাই ফেলাদ্দে, জামাইয়ে কদে দুই টিঁয়া তোঁয়াত্তে নাই। জোতা দিবার গেদ্দে। ইবা বউ আঁর অইবো, আঁর অইলে অইতো, আঁই জাহাঙ্গীর হুজুরর বউ অইলে অইতো, আঁই জোতা বিয়ারির আতত দি রাখতর ফারে দি আই যাইতাম গই। অইছে, ইতারা আঁসের দে। এইল্যা ঘটনা যদি আঁত্তে অইতো, আঁই বউ ইবারে জোতা বিয়ারির আতত কি ফারাই দিতাম? কইম দে তুই ইতির কাছে আগা বই যে। ঠিক নে? না দইয়ো সই বই লইয়ো। খবরদার। বেগ্গুন বউর কথা লই ন নাচিস। বউর কথা লই যে চলে ইতারে কদে দইয়ুস। হাদিসত কদে, الديوث لا يدخل الجنة, দইয়ুস বিয়াস্তত যাইতো ন। যিবা 24 ঘন্টা বউর কথা ধরি চলে, ইতে বিয়াস্তত যাইতো ন, ইবারে কদে দইয়ুস। হাদিস শরীফত কদে, الديوث لا يدخل الجنة, দইয়ুস বিয়াস্তত যাইতো ন। একবার ন উইনতাম কইলাম তো। কিছু কিছু দরকারি ন উনিবি কি? ন উনিলে তো ভাতও ফাতি ন। বুঝছো? ফজর বাজাই গেলে, দূর গিয়া আর ভাতর আশা গরিত ফারিবো না। কইবো, তুই ফজর লারি গেইয়্যস দে না, ফুরা নেটওয়ার্ক লারি দিয়স। তুই কেনে ভাতর আশা গরিবি? ইয়াল্লাই আঁর নবী কই দিন তো নু ন। রসুলে কদে বিয়া গরিবার সমত আঁর দয়াল নবী, সরকারে কায়নাত নবী মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর নুরুন নবী কদে বিবাহ করবে যে চাইরটা জিনিস দেখে। এই যে, এ বিয়া ন গরস দে খিয়াল গর। হোয়ান? তোরে আত তুলিতে মুই কইদ্দে ন, তুই তো ফেম গরর। তোরে আত তুলিতে কইয়্যে কেনে? খিয়াল গইত্তাম কইদ্দে। ইয়াত্তুন তোর লাইন লই ফেলাইয়্যস। তুই আর বাঁচিবার সুযোগ কডে ফালি? আল্লাহর পিয়ারা মাহবুব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কদে বিবাহ গরিবে দে হোয়ান জিনিস চায়? চাইরগানর মইধ্যে 1 লম্বর অইলদে মাইয়াফুয়া দিনদার আছে নি? দিনদার উগ্গা মাইয়াফুয়া তোয়াইতো কইয়্যে। 2 নম্বর কি? ইবার বংশয়ান মা উয়া ঠিক আছে নি? অইছে। কদে মা চা জি চা আঁর চা নানি। অইছে কও না? বুড়ো বুড়ি অলর কথা। ইবার বংশ উয়া মজবুত আছে নি? মা উয়া দিনদার আছে নি? ইবার নানি উয়া ঠিক আছিল নি? তইলে দিনদার মাইয়াফুয়া চাইতো কইয়্যে, ইবার মারে চাইতো কইয়্যে, নানিরে চাইতো কইয়্যে। এহন বর্তমান যুগে এই দুনুয়ান দাফন অই গেইয়ে গই। এহন 3 নম্বরত আই গেইয়ে দে, মাল্লুন আছে নি? ঠিক। আঁর জিনিস শুনা দে দেন নি? এক্কানা বিরক্তি মিক্কা লার দেরি। হা হা, বড় আফসুস। দিনদার, আঁর নবী কদে যে ব্যক্তি উগ্গা দিনদার আল্লাহওয়ালা মাইয়াফুয়া বউ ফাইয়্যে, ইতার ঘর ইয়ান আল্লাহর জান্নাত। সুবহানাল্লাহ। ইতার ঘর ইয়ান আল্লাহর জান্নাত। জান্নাত। আর তোত্তে জোতা হঅর লই দিবার লাই, শাড়ি লই দিবার লাই, জোতা দি বাড়ি হা ফইত্তো ন। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর নুরুন নবী যুদ্ধত গেইয়্যে, হঁত্তে আইয়্যে হনো গ্যারান্টি নাই, ইবা 10 দিন অইলে আইত ফারে, 1 মাস অইলে আইত ফারে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, হনো ঘরত হানা ফিনাও নাই। আরবর জবিন ফাত্তরর দেশ। ইয়ানা স্বর্ণ তেল তুলিয়েরে ফইসাওয়ালা অইয়্যে। এত্তে আরবের মানুষ এত অভাব চইল্যে, সারা বিশ্বত অভাবের কারণে ছড়াই ফরিগিয়ে। আরবের মানুষ। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আনহারে সাহাবায়ে কেরাম জিজ্ঞেস গইত্তো, "অ মা, ও মা উম্মুল মুমিনিন, আঁর রসুল তো যুদ্ধত গেইয়ে গই, 15 দিন অই গেইয়ে গই, ঘরত হানা ফিনা নাই, অনে ফেডত ফাত্তর বাইন্দন। অনে রসুলে পাকর উদ্দি হনো গোস্সা ন আইয়ের না? আঁরে এডে উয়াইসে ফেলাই বেকিলে যুদ্ধত গেল গই, এইল্লা হনো অনত্তে ধারণা ন আইয়ে?" মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, আঁই মা আয়েশা যুদি আঁর স্বামীর আন্তাজ ন বুঝি দে অয়, আঁই আর হইল্লা স্ত্রী অইলাম? আঁর স্বামীর অভাব যুদি ইয়ান আঁই বুঝিত ন ফারি দে অয়, আঁর স্বামীর অবস্থা, মনের ভাব ইয়ান যুদি আঁই স্ত্রী বুঝিত ন ফারি দে অয়, তে আমি কি রকম স্ত্রী হলাম? আমি আমার রসুলের উপর সন্তুষ্ট। আলহামদুলিল্লাহ। হইতে ন হইতে হন মাইয়াফুয়া উগ্গুয়া এক বাড়ি আন্তাজ গোস্ত আনি দিয়ে। এক বাড়ি আন্তাজ। মা আয়েশা সিদ্দিকারে হদ্দে, আঁর রসুল তো যুদ্ধত গেইয়ে, অনে এডে কি হাইতা লাইগ্গন? এগুন উডর গোস্ত, ধরো না ছঅলর গোস্ত, এগুন অনল্লা আনি দে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কি গইল্লো? গোস্ত গুনরে এই বেলাত গরম গরর, ওই বেলাত গরম গরর, এত তার ফিরিজ নাই। এসে হন নি? এত ফিরিজ আছে না? ইয়া তো কোরবান গরের দে আর হনো ঝামেলাও নাই। ন বুঝো, ইতে আগে গরু কিনিবার আগে ফিরিজ কিনি ফেলিয়ে। ইতে হদ্দে 1100-1200 টিঁয়ার গোস্ত হন ফুতে রাখা পাইতাম। বুঝছো? ইতে ইয়াল্লাই, শহরে বাজারে অনরা হইন ন ফারো দে, শুধু হসাই গো ডাইক্কে দে। ইতারে কন্টাক্ট গরি কি, ইতারে এক সেড়াক গোস্ত, হদ্দে গোস্ত ন দিবে, হদ্দে তোরে ডাকে, তোর কন্টাক্ট অইতো না, তোরে টিঁয়া দিবে লন। তোরও গোস্তর ভাগ নাই, এক্কানা কুড়ি কাডি ফিরিজত বাস গই দিলে আঁই বেশি খুশি অইয়ুম। হনো বাগা নাই, হনো দন্তি টন্তি হদ্দে গুন নাই। ভুলর ফাল্লা। না, না। শহরে বাজারে অহরহ। এনে গরু জরাইয়া দূরত ফাইলত। ডিপ ফ্রিজত ফাইলে গই গই। এবেলে গোডা বছর হনো গিয়া গরিদ্দে ন, মিছা হতা হইদ্দে ন। আঁই একদিন একজনর বাসাত আঁরা হানার দঅত দি, ভাতর দঅত। আঁরা এনে সহজে ন যাই, তবুও বন্ধুত্ব লাগে জোর গরি গেই। গোস্ত লাইন্দে দে উনাত্তে, মানে কোরবাইন্না হাই দে এইল্লা খুশবু বারর। ইয়া আর এক কোরবান আইস্যে দে, তো হই দিয়া। কোরবানর দুই চাইর সাপ্তা অইবো দেরি আগে। আঁই হই দে ভাই, একবার কোরবাইন্না গোস্ত ঢুইক্কে তোঁয়ার গোস্তগুন খুশবু বারর। হদুন গত বছরর। হদুন আঁরা ওই গিয়া বাড়ি গরি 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 ফিরিজত তাক তাক গরি রাক্কি। মেহমান আইলে এক ডাব্বা বার গরি, উনরে গলাইয়েরে আবার এক্কান লাড়ি সাড়ি অদে অদে বাজ দি ফেলি। ইয়ে বুঝাইত ফারগি নি? আহা। খাইলো বইন ফুতর। টাইম অইলে বুঝিত ফারবি সিরিয়াল নম্বর কত। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা গোস্ত দিগেই দেগুন হাইবার লাই ন? মা আয়েশা সিদ্দিকা, ওবা মা জননী অল, উনো। মা আয়েশা সিদ্দিকা উনত গাল ন দের, জবানত ন দের, ন হার। অবুক আঁর স্বামী ইমামুল আম্বিয়া রহমতুন নবী যুদ্ধত গেইয়ে গই, স্বামী ছাড়া কেনে হাই ফেলাইয়ুম? আহা। মা আয়েশা ন হার, শুধু গরম দিতে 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 এক মাস গেইয়ে গই। হ মাস? আইজো গোস্ত এগুন ফোরা ফোরা অই দে। আঁর রসুল পাক যুদ্ধত্তুন আইস্যে, ঘর মোবারকত ঢুইক্কে, হানার উগ্গুয়া টাইম অইয়্যে, চেহারা সুরত দেহা ন যার, ফ্যাকাশে অই গেইয়ে গই। যুদ্ধর ময়দানত সাহাবি অল হানা ন ফার, নূর নবী কেনে হাইবো? শেষ পর্যায়ে আঁর রসুলরে যেত্তে হানা ফিনার বৈঠকত ঘরত দিল, মা আয়েশা সিদ্দিকা ওই গোস্তর ফেঁলা ইবে সামনে আনি দিল, কালা কালা অই গেইয়ে গই। আঁর নবী তাবাসসুম মুচকি হাসি দি হদ্দে, "আয়েশা, তুই গোস্ত হডে ফাইলে?" হদ্দে, উন একজনে দি গেইয়ে। হদ্দে, উনর হালা টালা দেখি মনে হদ্দে উন একদিন্না গোস্ত ন। আঁর নবী জানিত ফাইরগে না? এগুনর অবস্থায় দেখিদ্দে উন একদিন্না গোস্ত। ইয়া রাসূলুল্লাহ, এগুন একদিন্না গোস্ত নয়। বউত দিন আগে, আঁরে 15-20 দিন, এক মাস আগে একজনে এই গোস্তর হান্ডা এক্কান দি গেইয়ে দে, ইয়ান আঁই রসুল ছাড়া, স্বামী ছাড়া কেনে গালত দির, ইয়ান আঁই অনর মহব্বতে মহব্বতে চাই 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 রাখি দি দে। উচ্চস্বরে বলুন সুবহানাল্লাহ। আর মহব্বত। ইয়াল্লাই আল্লায় হদ্দে, আয়েশা সিদ্দিকা ইবা জান্নাতর আগর কাতারত থাকিবো। সুবহানাল্লাহ। ইবা স্বামীরে বুঝিত গিয়ে। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁর নবীর প্রথমা স্ত্রী, যিবার ভালোবাসা দেখি, মহব্বত দেখি, রসুলরে স্বামীর মহব্বত। যারা হজত গেইয়্যো, উমরাত গেইয়্যো, চোগে দেইক্কো, উগ্গা ফাআর আছে, জবলে নূর। এবা খাড়া ফাআর উয়্যো। অয় না? মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা গাঁট্টি বাঁধি বারর। মা খদিজা ধনাঢ্য ব্যক্তি আছিল। স্বামীত্তুন ফাইয়্যে, বাফত্তুন ফাইয়্যে সম্পত্তি, দুয়া স্বামীত্তুন ফাইয়্যে। অট্টালিকা সম্পদর মালিক আছিল মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। গাঁট্টি বাঁধি আঁডা শুরু গরি, ইবার তো হত দাস-দাসী আছে, হামের মানুষ আছে। অ মা, হডে যাইতা লাইগ্গন দে? হদে আঁর স্বামীর লাই গাঁট্টি বান্ধি দে। হডে? হদে জবলে নূর। ইবাত রসুলে পাক দিয়ানত বইস্যে, দিদার এলাহি। সুবহানাল্লাহ। আল্লাহর সাথে উনি সাক্ষাৎ করতেছেন, কথাবার্তা চলতেছেন। মা খদিজার বয়স চলের দে 56 বছর। হ বছর? গাঁট্টি লই যার গই দে, অ মা, অ মা, অ মা, অ মা। যেই উঁচা ফাআর, ফরি যাইবা গই, ফইল্লে এডে বাঁচো, মরণ ছাড়া হনো গতি নাই। খাড়া, খাড়া, অ মা, ইয়ান এক্কানা এক্কানা কুইট্টে দিয়ে, এত তইলে হনো সুযোগ নাই। অ মা, অ মা, অ মা, আঁরারে দঅ, আঁরা উডি লই যাই। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিচ্ছেন, তোমরা নিলে এভাবে খুশি হবে না, আমি স্ত্রী নিলে দয়াল নবী যদি একটা হাসি মারে, মুচকি হাসি, এটা আল্লাহও খুশি হয়ে যাবে। সুবহানাল্লাহ। আঁই স্ত্রীর হক ইয়ানো আদায় অই যাইবো গই। জবলে নূর ফাআরত ডেইলি দুইবার হঅর দে। হবার? বয়স হদ্দুর? 56। 56 বছরত খানা দুইবার আঁর নবীর হাছে লই যাইয়েরে ফোঁইস্তো হঅর দে। আঁর নবী আঁসি মাইত্তো দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা, আঁর অন্তর দুনিয়া দিলে আঁই এইল্যা খুশি ন অইতাম। আঁর খানা নঅনর ফরে রসুলে পাক যিয়ান আঁসি মাইত্তো। আহা। পৃথিবীর জমিনত আল্লায় উগ্গা মহিলারে আল্লার আরশে আজিমত্তুন সালাম দিয়ে হঅর দে, ইবা মা খদিজারে। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে আল্লায় আরশত্তুন সালাম দিয়ে হঅর দে। হনে? আল্লায় সালাম দিয়ে দে, স্বামীর খেদমত। ইয়া ভাত্তুন ফইজ্জন্ত বারি ন দের দে জামাইরে। ভাত্তুন বারি ন দের দে। কিয়া? হদে আঁর ফোয়া বেয়াগ্গুন গেডি টাইট অই গিয়ে গই, ইতে মারিলে উয়ারে বাফ, মায়ে ফুতে উয়ারে দিয়ুম দে ইতেরে। ভুলর ফাল্লা। ফোয়ার বল দেহাইয়েরে বউ অলে আর স্বামীরে ইজ্জত ন গরের দে। এইল্যা বউত আছে তো। অবা মা জননী অল, ফোয়াগুন তোঁয়ার একলা ন, উন দুনুজনর অংশীদার। ঠিক। রক্ত বেচিয়েরে উতে, ফিডর চামড়া জ্বালাইয়েরে ফোয়াগুন মানুষ গরিগিয়ে দে। তুঁই যেন মহব্বত গরি মানুষ গরিগো, বাফরও সমান অধিকার আছে। বড় গরি কও, সুবহানাল্লাহ। সুবহানাল্লাহ। বিরক্তি লাইগ্যে না? না। দরকার না? দরকার না? দরকার। আইয়ন। তইলে ভাই অল, মুরব্বি অল, ইমামুল আউলিয়া আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা। আহা। সম্রাট মহিউদ্দিন। জবানে গুন আল্লায় যে হইল্যা গরি কবুল গরিগিয়ে। হইল্যা গরি আল্লায় জবানরে কবুল গরিগিয়ে, ভাষা নাই। ইবা হদ্দে, আঁর জবানে যিয়ান হইয়ুম ইয়ান দলিল। সুবহানাল্লাহ। আর এক্কানা বড় গরি কও না। সুবহানাল্লাহ। وبصره الذي يبصر به। এতক্ষণ তো হুজুরে হাদিস ফরিগিয়ে উগ্গা। من عادى لي وليا فقد آذنته بالحرب। যারা আল্লার অলির লই মশকারি গরিবো, আল্লায় তারার লই যুদ্ধ ঘোষণা গরিগিয়ে। অলি আল্লার লই মশকারি গরিগিয়ে, আল্লায় ইতারার লই যুদ্ধ ঘোষণা গরিগিয়ে। তই আল্লায় যার লই যুদ্ধ ঘোষণা গরিগিয়ে, উনার বাঁচিবার হনো সুযোগ আছে না? নাই। উন ন মাতর কা? নাই। উন ডাকদি মাতর দে বে, এক্কানা দূরে গেলে কি গম ন অইতো না? হ্যাঁ, এক্কানা দূরে দারে যও গই নে। ইন্দে আঁরাত্তে মাহফিলত অনরার আওয়াজ শুনাইর দে, এক্কানা ক্ষতি অর দে। এইল্যা ক্ষতি অর দে। কারণ এইল্যা আঁর রসুলে বয়ান দের দে, আবু জাহেলের ছেলে এইল্যা হতা হইয়েরে মশকারি গরিগিয়ে দে। আঁর নবীয়ে হদ্দে, ইতারা আল্লার দুনিয়ার জবিনে গইস্তো ন। ইতার উদ্দি لعنة الله على شركم। ইতার উদ্দি খোদার লানত। এই আবু জাহেলে হদ্দে, "অ ফুত, তুই কি গরলি? এত ফোয়া থাইকতে তুই কা বদদোয়া লইলি? আঁই রসুলরে ন মানিদ্দে মুহাম্মদরে, আঁর ক্ষমতা যাইবো গই দে। কিন্তু ইবা যে সত্যিকার নবী, ইয়ান আঁত্তে জানা আছে। সুবহানাল্লাহ। ইয়ান আবু জেহেলে বুঝিত ফাইজ্জে, ও ফুত, তুই এদুয়া ফোয়ার ভিতরে তুই কা বদদোয়া লই ফেলালি? তোর জীবন তো শেষ। ঠিক এই মাহফিল চলেদ্দে, ফোয়ায়ে বেয়াদবি গরি বদদোয়া গরি গিয়ে দে, আঁর নবী এদ্দুর হদ্দে, "লানাতুল্লাহি আলা শারিরিকুম।" তোর উদ্দি খোদার লানত, অথচ তোর লয় হনো ন মাতিলাম, ন বুলিলাম, তুই কা আঁর মাহফিলত আই ডিস্টার্ব গরলি? আল্লার জবিনে তোরে শেষ গরি দি গোস্ত ন, তোর উদ্দি লানত দুনিয়াত অইবো। শেষ পর্যায়ে সিরিয়া যাদ্দে ব্যবসায়ী অলর উয়ারে, ফোয়াই ইবা আবু জেহেলর ছেলে। তে এত্তে তো ঘোড়াত গরি, উঁডত গরি যাদ্দে, আর তো গাড়ি নাই। এডে আধা মাইজ্জা যেত্তে গেইয়ে জাগায় জাগায় মঞ্জিল গরের তো থাকে দেরি। লাতিয়ে। একদিন 14 তারিখে লাতি আছিল, ফাহারর সাইডে বলে মঞ্জিল গরি গিল থাকের। লাতিয়ে ঘুম যাইতে গেইয়ে। ফাহারত্তুন বাঘ উগ্গুয়া লামিয়ো ভাই। এত মানুষ আছে ব্যবসায়ী, কেউরে ন ধইল্লো। হইবারে? ওই আবু জেহেলর ছেলেরে গেঁডি বেড়াই ধরি, ইতারা ব্যবসায়ী অল হদ্দে বেয়াগ্গুন চোগে আঁরা চাই লই। ফোয়া ইবারে গেঁডি ধরি ছেঁচড়াই লইয়েরে ফাহারর সাইডে গেইয়ে। লক্ত বেয়াগ্গুন টানি লই, বাঘে আর লক্ত ন খায়, উলি দিয়ে। কারণ গোস্তাহে রসুলর লক্ত পর্যন্ত বাঘে ন খায়। লক্তগুন বলে উলি দি, তারে শেষ গরি দি গেইয়ে গই। ইয়াল্লাই নবীর মাহফিল হনোদিন বেয়াদবি ন গরিবা। উডি বই খাইতে ইত্যা ন। আশা গরি এই উদাহরণনান খিয়াল রাইবে। আল্লায় বুঝিবার তৌফিক দোক। কাবা শরীফত আবু জেহেলও ঘুইত্তো, আবু লাহাবও ঘুইত্তো, এইসব। আল্লারে মাইনতো, এইসব। আবু জেহেলও কাবা শরীফত, আবু লাহাবও ঘুইত্তো। ইমানদার না? উন্না মাতের কা? আল্লারে মাইন্নে ইবারে হদ্দে তৌহিদ। আল্লারে মাইন্নে দে ইবারে হদ্দে তৌহিদ। ন মানে দে হারে? রেসালত। নুরুন নবীর রেসালতরে অস্বীকার গরি গিয়ে দে কাফের অই গিয়ে দে। ইয়াল্লা হনো ব্যক্তি নারায়ে তকবির হইয়ে, কিন্তু নারায়ে রেসালত ন হয়। আল্লাহ হদ্দে, "ওয়া মা হুম বিমুমিনিন।" ইতে মুমিন ন। বুঝাইত ফারগি নে? এইসে বড় গরি কও না। আল্লায় বুঝিবার তৌফিক দোক। বড় গরি কও। আমিন। আঁরা এক্কানা রসুলর নামে চুমা দিলে শিরিক কন না? ইয়া তো চুমার স্টেশনে গিয়ে গই। যারে পার তারে মারের দে। ভুলর ফাল্লা। আঁর রসুলে হদ্দে, হনো উম্মতে যুদি ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই নবীর নাম উনিয়েরে কাব্বালাহু ওয়া ওয়াদাহু আলা আইনাইহি, আঁই নবীরে মহব্বত গরি কেউ যুদি উগ্গুয়া চোগত কি খাইয়ে? চুমা খাইয়ে। আঁর রসুল হদ্দে মৃত্যুর আগ পর্যন্ত ওই উম্মতটা আর কোনোদিন অন্ধ হয়ে মরবে না। আঁধা অইয়েরে ন মরিবো। যে ব্যক্তি আঁর নবীরে মহব্বত গরি কি খাইয়ে? ইয়াল্লাই চোগে কেউর আঁসুয়া মারিলে ঘন ঘন আধা লাইতর টান পাইলে ও রসুলর নাম ধরি কি খাইবে? লা ইলাহা ইল্লাল্লাহু সাল্লাল্লাহু। চোগর জুতি বাড়ি যাইবো গই। অন্ধ অই ন মরিবে, বেইজ্জত অই ন মরিবে। রসুল পাকরে মহব্বত গরি চুমা খাইলে। আঁর নবী হদ্দে শুধু চুমা খাইলে ন মরিবে দে, মান ফাআলা মিসলু। হনো ব্যক্তি রসুলে পাকরে মহব্বত গরি চোগত চুমা খাই দিল্লা মানুষ, আঁর নবী হদ্দে কিয়ামতর দিন আনা তালিবুহু, ওই উম্মতগুলোকে আমি খুঁজতে থাকবো। যে উম্মত্তুন চোগত কি খাইতো? চুমা খাইতো। এইল্লা উম্মতরে আঁই কিয়ামতর দিন আনা তালিবুহু, খুঁজতে থাকবো। সুফুফিল কিয়ামা। হডে তুয়াইবো দে? কিয়ামতর দিন উম্মত এগুনরে তুয়াইবো দে, যেগুন কি খাইতো চোগত? চুমা দিতো। আঁর নবীয়ে হদ্দে, ইতারার চেয়ারাও জ্বলে, চোগদি নূর বারর। আঁর নবীয়ে হদ্দে, উম্মত এগুনরে অটোমেটিক চিনা যার। আঁই নবী এইল্লা ধরিয়েরে, ওয়া কাইদুহু ফিল জান্নাত। এগুনরে ডাইরেক্ট জান্নাতত ফোঁছাই দিয়ুম। চুমা দঅ না? এই যে ন মাতর কা? হনো বেদাত টেদাত না? খবরদার। আইয়ুন। ভাই অল, মুরব্বি অল। আঁর আজিয়া এডে হযরতে হেতাল শাহ রহমতুল্লাহ আলাই ইয়মনি মাথা বুলা ন গরিবো। ইন্দি মাতের দে না। ন উনিক্কে ন দূরে দামে উক্কে যাইতো গই। হ্যাঁ, কমিটির ভাই অল যাইয়েরে ন ইতারা উক্কে যাইতো গই ক ভাই, আবাসি বেডা আইযার বুঝি, এতক্ষণ ন আইতো। হ্যাঁ, লাদ দে, কদুয়া মস্কারি গইত্তে গইত্তে ভাই, উডি বই ঝামেলাত ফরি যাইবা গই, হষ্টত ফরি যাইবা, আল্লার তরফত্তুন রসুল পাকের মাহফিলর ইজ্জত ন গইল্লে, তোঁয়াত্তে বেইজ্জত অওয়া ফরিবো। তুই আল্লাহ ইজ্জত গর, ইজ্জত গইল্লে তোলায় তোলায় দাম, সম্মান। হত শিয়ানা মানুষ নাকত মাছি বইন ন ফারে, কবরস্থানত গরাত দে। বুঝে হন নি? ঠিক নে? তুই আল্লাহ চিনার মতো চিনো। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহুত্তুন শিয়ানা আছিল, এলম আছিল, টিঁয়া আছিল, গিয়ান আছিল। ইবার নাম আবু জেহেল। কিন্তু জাহান্নামি। কিন্তু চিনার মতো চিনি ফেলাইয়ে দে নুরুন নবীরে। ধন এগুন নবীর কদমত কোরবান দি ফেলাইয়ে দে। ইবার নাম সিদ্দিক আকবর অই গিয়ে গই। ইবা খলিফাতুর রসুল অই গিয়ে গই। সুবহানাল্লাহ। উয়া ঠিক নে? এলা আদবওয়ালা মানুষর দাম বেশি। বাআদব খুশনসিব, বেয়াদব বদনসিব। আদব ইয়ান এত জিনিস, বড় ডঁর জিনিস। বড় গরি আঁর রসুলর দরুদ শরীফ ফরো, মদিনার রসুলর লই কানেকশন এই মাহফিলর লই গেল গই, আঁর নবীর নবুয়তর ফোকাস বার অইবো। সালাতুন ইয়া بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ یا رسول اللہ انظر حالنا، یا حبیب اللہ اسمع قالنا، سلام۔ আলহামদুলিল্লাহ। তইলে আইয়ন ভাই অল, মুরব্বি অল, নিয়ামত বড় ডঁর জিনিস, ইজ্জত গইল্লে ইজ্জত বাড়িবো, সম্মান গইল্লে সম্মান বাড়িবো। আঁর রসুল এক বাজারদি যার, হঠাৎ গরি উট উগ্গা ফসন্দ অই গিয়ে গই। হনো আচমকা হদুয়া জিনিস আতিক্কে ফসন্দ অই ন যা না? বাজারদি যাদ্দে উট উগ্গা ফসন্দ অই গিয়ে, কিন্তু ফকেটত এই অনুপাতে টিঁয়া নাই। তুই বারে হদ্দে বা আঁত্তে এই উটটা ফসন্দ অইয়ে, আঁত্তে তোরা টিঁয়া আছে, আরগুন বাড়িত্তুন আনি দিয়া ফরিবো। তুঁই আঁরে এই উটটা দিবা না, আঁই ইবার উদ্দি সোয়ার গরি ইক্কে যাইতাম গই? উইবা হদ্দে লই যাও গই। এক্কা বড় গরি হঅ না। উইবা হদ্দে লই যাও গই। আঁর নবীত্তে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তে যা আছিল বেগ্গুন দিয়ে, উটর উদ্দি উড়িয়েরে আঁর নবী গিয়ে গই। আর উগ্গা সদর ইবার ঢাকত আইস্যে। হদ্দে ওডা তোর উটটা যে ইবারে দি ফেলালি, ইবারে চিনস না? হদ্দে না। বাড়ি হডে কইতে না? হদ্দে না। টিঁয়া ফুরা দিয়ে না? হদ্দে না দে। তুই যে উটটা দি ফেলালি, না তো বুঝিলাম। ইবা তো নু আইত্তারে। ইবা হদ্দে ভাই, আইয়ুং নু আইয়ুং ন বুঝির, আল্লাহ এন এক্কান চেহারা মুবারক ইবারে দিয়ে দে। كأن الشمس تجري في وجهه। দে দে সূর্যত্তুনও বেশি জ্বলের, নূরর ফোকাস বার অর। তুঁই উটর হতা ন হইয়ো, উট দিবার আগে ইবার চেহারা মোবারক দেখি দে দে আঁর অন্তর ইয়ান গলি গিয়ে গই। আঁই টিঁয়া টুরার ধার ন ধারি, আইলে আইয়ুক গই। ইবার চেহারা মোবারক দেখি, ইবার জবানে পাকর ভাষা দেখি আঁর অন্তর গলি গিয়ে গই। আঁর বিশ্বাস আছে দে, এইল্লা উগ্গা ব্যক্তি হনোদিন কিয়র টিঁয়া মারিয়েরে। হতন বাদে দেহা যার দে আঁর রসুলর সাহাবি উগ্গা হাজির অইয়ে। ওবা, এডেত্তুন উগ্গা ব্যক্তি উট লই গেইল দে, মালিক ইবা হডে? হদ্দে বা আঁই। হদ্দে অনর টাকা উন ফাটাইয়্যে। হদ্দে ওডা দেইক্কোন নি? ও ভাই ইবা হন? হদ্দে ইবা অইলদে শেষ জমানার নবী, নবী অলর নবী, ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবা অইলদে শেষ জমানার নবী। ও ভাই, হইলাম দে ন না, সাহাবি ইবারে হদ্দে টিঁয়াগুন লাগো, আর দেরি ন গরাইয়ো, এক্কানা আঁরে ধরি ধরি ইবার হাছে লই যও, ইবার জবানে পাকে আঁরে এক্কানা কলমান ফরাই জান্নাতর টিকেট্টান ধরাই দিতো হঅ। উচ্চ স্বরে হঅ, সুবহানাল্লাহ। সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلامِ مجید نے کہا اے شاہاں، تیرے شوہر و کلام و بقا کی قسم، یہ کلامِ الٰہی میں شمسُ ضحیٰ۔ صلاۃ یا চিন্নে না আশেক অলে? মদিনাওয়ালার দেশত আশেক যখন, মদিনাওয়ালার দেশত, ওরে কলিজাগান মদিনাত। ওরে নাতে রসুল ফইল্লে মরা কলব জিন্দা অইবো দে, হার্ট অ্যাটাক অই ন মরিবে। আঁর নবী খুশি অদে নাত ফইল্লে। চাদর মোবারক দি ফেলাই দে হাসান বিন সাবেত রাদিয়াল্লাহুরে। জোরে ফরিবে, গুনা ঝরনত থাইবো, ইজ্জত বাড়নত থাইবো। বড় গরি ফরো। মদিনাওয়ালা আশেক যখন যায়, কলিজাগান মদিনায়। বলো, কলিজাগান লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার হাতত। আঁরা ছাড়া ন তো, আঁরার ওয়ারিশ নুরুন নবী আছে তো। হাজার গুনাগার অইলো, উম্মত হই ডাক মারিবো দিবা নুরুন নবী। লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন, বলো, রহমতর চাদর যখন, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো কলিজাগান মদিনাত রাখি আইতো চাই, বলো, কলিজাগান মদিনাত রাখি আইতো চাই। হইত ন ফারে হে তারাও যারা আছিল মদিনায়, হইত ন ফারে হে তারাও যারা আছিল মদিনায়, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? খোদার দুনিয়াত আর চাইবার কিছু নাই। হে, খোদার দুনিয়াত আর চাইবার কিছু নাই। হে, কলিজাগান মদিনা রাখি আইতো চাই, বলো, কলিজাগান মদিনা। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই, বলো, এদিন মায়া লাগে ইতাল্লাই, বলো, এদিন মায়া। চোখ লাগিব আহমদ চাইবার মতো চাইবার লাই, চোখ লাগিব আহমদ চাইবার। হায়, কলিজাগান মদিনাত রাখি আইতো চাই, বলো। রাখি আইতো চাই মদিনাওয়ালার দেশত। হায়, মদিনাওয়ালার দেশত। কলিজাগান মদিনাত। সালাতুন ইয়া। আল্লাহ আঁরারে আশেকে রসুল হিসাবে কবুল গরো। আমিন। আঁর নুরুন নবী যারে কবুল গরি তকদির ফরিবর্তন অই গিয়ে। আমিন। জান্নাত এডে যাইতো ফইত্তো ন, জান্নাতেত্তুন দেইবে। আশেকের ফিছে ফিছে জান্নাত দুঁরে দে, জান্নাত তুই জান্নাত ফাইবে না? আশেকের ফিছদি জান্নাত দুঁরিবো দে। ইয়া নবীজি মুস্তফা নবী সাল্লে, ইয়া নবীজি শাফায়াতের কান্ডারি মদিনাওয়ালা, বলো শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী সাল্লে, ইয়া নবীজি। সুবহানাল্লাহ। সুন্নির বেশ ধরি, সুন্নির বেশ ধরি হুজুর উগ্গোয় আঁরার লই মস্কারি গরেদ্দে। দইন মিক্কের হুজুর। ফিছদি রেজবি এক্কান লাগাইয়ে, ইবা ফুরা গজবি আতলা দিবে লইন গইবো। বুইজ্জো? ঠিক নে? আঁর ভান্ডারির কালাম উগ্গা লই মস্কারি গরেদ্দে। ইবা কইবে, আমি জানলে কি আর করতাম গুনা বাবা মৌলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। ইবা লইয়েরে টল গরেদ্দে। হদে যে গাইয়ে ইতো কাফের অইয়ে, যে উইন্নে ইতো কাফের অইয়ে। নাউজুবিল্লাহ। উগ্গা বাতেলর ওয়াবি মলইয়ে কইলে মনে বুইজতো। ইতারা বুইজত ফারেন্নি কইতে ফাইত্তাম ন। ঠিক। উগ্গা বাতেলর ওয়াবি মলইয়ে কইলে, ইয়ারা সুন্নি বেশ ধরিয়ে দে ভাই, টুপি টাপি সুন্নির ডিক্কা লাগাইয়ে, রেজবিও লাগাইয়ে, মোটামুটি তো লইঙ্গে। উন আঁই ছাড়া কেউ কইতো ন, উন এনে সুন্নির বেশ ধরিয়ে। আরবির উগ্গা লোগাত আছে হুজুর, কুল্লু শাই ইলা আসলিহি। প্রত্যেক জিনিস তার আসলের দিকে ধাবিত অয়। আঁত্তে হদ্দে বংশগত হনো ওয়াবির লেজ আছে ইতেত্তে। আছে। এন আঁরা সুন্নি অলর আইডলের ভিতর বাজত গলে গিয়ে দিয়ে দি। এই সব ঠিক। আবার ক। ইবা ক কি? দূরে নাম ক, গজল ক তুই ওডা। আমি জানলে কি আর করতাম গুনা বাবা মাওলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। ঠিক নে? ঠিক। ইবা যদি কুফুরি অই থাকে, বেগ্গুনরে কাফের বানাই দিয়স। আল্লামা আবুল কাশেম নুরি যে উগ্গা গাইয়ে ইবারে কি কইবে? কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়, কিছু চাই না শুধু মাত্র তোমায় আমি চাই। কিছু চাই না শুধু মাত্র তোমায় আমি চাই। তইলে তো ইবাও কাফের অই গিয়ে। তার ফতোয়ায় তো ইবাও কাফের অই গিয়ে গই। এ আল্লামা নুরিও তো গিয়ে। জামিয়ার জয়নুল আবেদিন, মাওলানা জয়নুল আবেদিন স্কলার, ইবা উগ্গা গাইয়ে, মুর্শিদ তৈয়ব শাহ, তুমি তরানেওয়ালা, তুমি বাঁচানেওয়ালা, তোমার দয়ার সাগর তুমি মদিনাওয়ালা। হয় না, হয় না? ইবা তো কাফের অইয়ে। তার কথায়, তার ওয়াজে, তইলে ইবা তো আর কুফুরি গরি। ও ভাই, বুঝাইত ফারগি নে? ও বা মলই লইঙ্গে হুজুর। অনরে কইদ্দে। কারণ আঁই ছাড়া আর কুনু কইতো ন, মুখ খুলতো ন তোঁয়ার লাই। কারণ বেগ্গুন তো বাজত গলে গিয়ে, লেবালে সিরাপ, মালতো শরাব খাইলে এনে বুঝিত ফারিবি, বউরে মা ডাকর না নানি ডাকর। বুঝছো? আরো কি কদ্দে? সুন্নিরা লম্বা করে কিয়াম করে। অয় না? রসুলরে থিয়াইয়েরে বেশ গরি সালাম দিদ্দে ইয়ানো লাগাই দিয়ে না? হদে তারফরে গাছতলর ফির, বাঁশতলর ফির। ইয়া আঁরার হেতাল সারে মস্কারি গইল্লো দে। গাছতলর ফিরের নাম, বাঁশতলর ফির, গাছতলর ফির। মস্কারি গরি গেছে না? ফাআরর উদ্দির ফির। তইলে গাছতলর ফির ইবা হন, ইবা শাহপরান, ইবা মাজারর ডাগদি এতর গাছ। বুঝছো? ঠিক। শাহজালালর মাজারর উদ্দি ডাগদি কবরস্থানত বড় বড়। শাহেনশাহে সিরকুট, পেশোয়ারত। শাহেনশাহে সিরকুটি রহমতুল্লাহ আলাইহি, তৈয়ব শাহ হুজুরর মাজার, ফাআরর উদ্দিন, ফাআরর ফীর, গাছতলার ফীর, বাঁশতলার ফীর, হদে বেলে নাম শুরু গরি দে গুনের। হত্ত শতানে বেলে তুই চিন্তা গর। বেশ ধইরগে দে সুন্নির। এই যে ন মাতর কা গুনে? বেশ ধইরগে দে কি? সুন্নি। লেভেলে সিরাপ, ক লেভেলে মাল খাইলে না। বউরে মা ডাকর না কি ডাকর? তইলে চিন্তা গর, অনে উনুই জাহাঙ্গীর হুজুরে ইয়ান হইয়ুম দে না, কালি এ বছর যদি মিডিয়ায় ছারে, এই আঁরে বাদ দিবো দে, আঁরার গুনে। এই যে, হইবো দে আঁরা মুখ ন খুলির, ইতেরে কিয়ে ভাই দি। তো ইতেরে কিয়ে ভাই, আঁরার লই মস্কারি গরে, ইতের মি কারো চাই থাকতাম না। ওবা কথা বুঝাইতার কি নে? জানলে কি আর করতাম গুনা বাবা মৌলানা, না জানিয়া ভুল করেছি। ইয়ান বলে ডাইরেক্ট কুফুরি, হদে যে গাইয়্যে ইতো কাফের, যে উইন্যে। তো এহন নুরী সাহেবরে হঅ গই। হইবো, তুই কেন গইল্লা? কাঁদাইও না ও ভান্ডারি, বুকে নাও আমায়, কিছু চাই না শুধু মাত্র তোমায় আমি চাই। তইলে ইবারে হঅ গই, কুফুরির ফতুয়া তুই লাগা বেলে। হ্যাঁ বেলে তুই চিন্তা গর। আঁরার জামিয়ার স্কলার আল্লামা জয়নুল আবদিন আল কাদেরী, ইবা হইয়ে দে না, মুর্শিদ তৈয়ব শাহ, তুমি তরানেওয়ালা, তুমি তোমার দয়ার সদকায় মিলে মদিনাওয়ালা। হইয়ে না? ইবারে লাগা। এবেলে কাফের হঅ গই, তোরা তোরা ল। অইছে। এবেলে গিয়া ইয়ে, আঁরার আল্লামা হাসান রেজা আল কাদেরী, মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার। ইবা হইয়ে, এহন ইবারও কুফুরিত লাগা তুই। আরিফে কি হদে, তোর নাম আতিস? হতা বুঝাইত ফারগি নে? ওবা হতা বুঝত আইস্যে না? ইবা এনে সুন্নি দে, সুন্নির বেশ ধইরগে দে। আসলে কি সুন্নি নে? লেজবি এক্কান লাগাইয়ে। ইবা লেজবি ন, ইবা ফুরা গজব। ইবা ফুরা গজব। এগুন এগুন আইজো বউত জনে বুঝি ন ফারে। ওরে, বাতেল অলে, ওয়াবি অলে কমেন্ট গরের দে। হদে ইবা না মিডা মিডা হতা হই সুন্নিরে ছেঁচে। ছেঁচে দে না, আঁরা ছেঁচা দেখি বাঁশ দিয়া শুরু গরিগম দে। শেষ ফজ্জায় দে, এদ্দে তোরে লাইবো দে ওই ফিছদি, সুম্মা, সুম্মা দে দিবারে। হদে, হদে, বেড়াই ধরিত্তারে মতো। এই যে। ঠিক। তোরে ই বেচারা কাম গরিত ফাইত্তো ন, ঠান্ডা গরিত ফাইত্তো ন। ঠিক। হতার হতা উডো। কেন চিনলি না রে মন, আমার গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন চিনলি? চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন? গৌসুল আজম মাইজভান্ডারী মৌলানা। সুবহানাল্লাহ ন হইলে? তাকবীর! আল্লাহু আকবার! নারে রিসালাত! ইয়া রাসূলুল্লাহ! নারে গাউসিয়া! গাউসুল আজম মাইজভান্ডারী! জিন্দাবাদ! জিন্দাবাদ! আহমদুল্লাহ মাইজভান্ডারী! জিন্দাবাদ! জিন্দাবাদ! শাহেনশাহে সিরিকোট! জিন্দাবাদ! জিন্দাবাদ! হযরতে হাতাল শাহ ইয়ামানি রহমাতুল্লাহি আলাইহি! জিন্দাবাদ! অনরা বিরক্তি লান না? বিরক্তি লান না? আর উগ্গুয়া গাউসুল আজম মাইজভান্ডারীর বিরুদ্ধে হতা হদ্দে। অসিয়ে গাউসুল আজমর। যিবারে গাউসুল আজম মাইজভান্ডারী অসিয়ে গাউসুল আজম হইয়ে। ইবা বিশ্ব অলি শাহেনশাহে জিয়াউল হক রহমতুল্লাহ আলাইহির আব্বাজান দেলা ময়না। এই যে হন নি? ইবা হন মৌলানা দেলা ময়না আল মাইজভান্ডারী। ইবা উগ্গুয়া কিতাব লেইক্কে বেলায়েতে মুতলাকা। ইবা লইয়েরে মস্কারি গরের দে উগ্গা মানুষ আছে। এই যে হঅন নি? অনরা হনো ভুলন না? বউত বড় অফরাধ। হডে অইয়্যে গাউসুল আজম দেলা মইনা বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাইহির আব্বাজান। উনর জবান দলিল ন না? এগুনরে লই মস্কারি গরের দে হদুয়া, ঠুমকা টাঙ্কা, এঁসারা মেসারা ফির দাবি গরের দে এইল্লা বউত নাই? বড় গরি হঅ না। যিবা ফির দাবি গরের, ইবার চেয়ারাত্তু হনো ঢক-ঢাক আছে না? ইবার চেয়ারা ইয়ান তো দেইদ্দে মাইজভান্ডার মইষর ফুঁদর দিক্কা লার। তুইও মস্কারি গরর ন ইবার লই। বুইজ্জো? তোর চেয়ারার লই দেইদ্দে মিলাই দেইরাম দে, দেইদ্দে ফিছদি মইষর ফিছদি দিক্কা একেবারে বরাবর। খবরদার! চাইন ন জানি ইবা খিয়াল ফরিগিয়ে দে না তোরাত্তে? আঁই তো চিন্তা গরি, আঁই বুঝি সালা ডিপ গারর বুলি। বাস চিন্তাত আছিলাম। তোরা ফাতলে ফাতলে লড়সড় দে ফাল্লা। বাতাসে ফাইয়্যে না? খবরদার। ও ফুতের ফুতাইন, বাত্তুন অইলে ধরি লই যা। বইস্যস যেত্তে। আর গুন হজম গরি লাই দিবি দে এরি। সালাতুন ইয়া 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। উন ন ফরর কা, আঁই ন বুঝির। 12 এলেন রসুল দুনিয়ায়। সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়। 12 সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি, শেষ এলেন যিনি মা আমেনার হুজরায়। 12 12 রবিউল আউয়াল। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা। বেহেশতি পোশাক পরা, দুই নয়ন সুরমা লাগা। এলেন রসুল খাতনা করা, এলেন রসুল পাপী উম্মতের মায়ায়। এলেন রসুল দুনিয়ায়, 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়। খানায়ে কাবার মূর্তি যত মাথা শির করিল নত। কাবা শরীফ ঝুঁকে পড়লেন, কাবা শরীফ ঝুঁকে পড়লেন পেয়ারা নবীর হুজরায়। 12 এলেন রসুল দুনিয়ায়, 12 সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়, 12 রবিউল আউয়াল। আলহামদুলিল্লাহ। শান্তি লার না? নিয়ামত, নিয়ামত। উন যে হাইত্তের গিয়ে, যে লইত্তের গিয়ে, ইতে নুরানি অই গিয়ে গই। জীবন দামি অই গিয়ে গই, ইজ্জতওয়ালা অই গিয়ে গই, সম্মানী অই গিয়ে গই। আইয়ন ভাইয়ন মুরব্বি অল, দয়াল নবী ইবা কেন নবী? মসজিদে নববী শরীফ, মসজিদে নববী শরীফত যিয়ানত এক রাকাত নামাজ ফইল্লে 50,000 রাকাত নামাজর সওয়াব, ইয়ান মদিনা শরীফর মসজিদ ইয়ান, মসজিদে নববী শরীফত মিম্বরর ঢাকদি উগ্গুয়া খেজুর গাছ আছিল, ইবারে হইতো দে উস্তুনে হান্নানা। ইবার উস্তুনে হান্নানা খেজুর গাছ ইবা মরা, ইবার ঢাগো ইবাত হেলান দিয়েরে নুরুন্নবী খুতবা দিতো। মিম্বরর ঢাকদি যিবা খাজুর গাছ আছিল, ইবার লয় হেলান দি দি নুরুন্নবী খুতবা দিতো। হঠাৎ গরি সাহাবায়ে কেরামে সিদ্ধান্ত লইয়্যে, ইয়া রাসূলুল্লাহ, মসজিদে নববী শরীফত এত মুসল্লি বাড়ি গেইয়ে গই, এত মুসল্লি বাড়ি গেইয়ে গই, আর জাগা দিত ন ফারির। এহন তো দেইদ্দে মসজিদ ইয়ান ভাঙা ফরিবো। মসজিদ ভাঙিয়েরে বড় গরা ফরিবো, মসজিদরে ফরিবর্তন গরা ফরিবো। ফরিবর্তন গরা ফরিবো যেত্তে হইয়ে, তারফরর সাপ্তাত দেকেদ্দে মসজিদে নববীত্তুন হাঁদানির আওয়াজ বার অর, কান্নার আওয়াজ। আঁর নবী সাহাবায়ে কেরামরে হদ্দে, এক্কেনা হনে হাঁদের চাসো না। উগ্গুয়ারে উগ্গুয়ারে চার, একজনরে একজনে চার। দেখতেছেন, দেকেদ্দে কিয়ার হাঁদানি, আলামত দেখা। ইয়া রাসূলুল্লাহ, এডে এইল্লা হাঁদেরদে এইল্লা কিয়রে তো চোগে ন দেখির। এহনো কিন্তু হাঁদার আওয়াজ আইয়ের, হঅ না। আঁর নবী হদ্দে, জগতে ন দেখিলেও আমি রসুল দেখতেছি। إني أرى ما لا ترون وأسمع ما لا تسمعون। দুনিয়ায় যা দেখে না, আমি রসুল তা দেখি। দুনিয়ায় যা শুনে না, আমি রসুল তা শুনি। উচ্চস্বরে বলুন সুবহান। ইয়া রাসূলুল্লাহ, হনে হাঁদেরদে? হদ্দে ইবে। মরা হাজুর গাছ ইবে হাঁদেরদে। উস্তুনে কান্না না। নুরুন নবীরে চিন্নে না? হেজে হঅন নি? হাজুর গাছ মরা ইবে। আঁর নুরুন নবী ইবেরে আত মুবারক দি ধইরগে। ও উস্তুনে কান্না না। হাজুর গাছ, তুই হাঁদর কা? ইয়া রাসূলুল্লাহ, গত সাপ্তাত বলাবলি অইয়ে, হতা অইয়ে, মসজিদে নববী শরীফ ভাঙি ফেলাইবো, ইয়ানরে বড় গরিবো। তো মিম্বরও তো ভাঙি ফেলাইবো, তো আঁরে তো আর লাইগতো ন। আঁরে তো আর নয়া জিনিস লাগাইবো দে, এডে ফুরান টুরান আর। তো আঁরে তো নুরুন নবী এলাইন্না দিদি কি দে? এহন আঁরে তো জীবনত নুরুন নবীর শরীর মুবারক লাইগতো ন। এহন আঁর অবস্থা কি অইবো? হাঁদেরদে হনে? আঁর নবী হদ্দে, ও হাজুর গাছ, উস্তুনে হান্না না, তুই হাঁদদ্দে কিল্লাই? ইয়া রাসূলুল্লাহ, জানত্তুন অনর রসুলরে বেশি মহব্বত গরি, أنت من أحببت। ভালোবাসদ্দে না, হদ্দে অয়। আহা, মরা হাজুর গাছ ইবে এই। অনরে ভালোবাসি, তো আঁরে বদলাই ফেলাইলে আঁই হডে যাইয়ুম? তো আঁর রসুল হদ্দে, হডে যাবি? আঁরে ফেলাই দিবো। হদ্দে, না, ফেলাইতাম নু। ইয়া রাসূলুল্লাহ, তইলে ন ফেলাইলে আঁর এক্কান আরজি আছে। হদ্দে, ইয়ান কি আরজি? অনর আত মুবারক দিয়েরে আঁরে জান্নাতুল বকি শরীফত দফন গরা ফরিবো। মরা হাজুর গাছে হদ্দে, অনর নুরানি আত দিয়েরে আঁরে হডে? যেডে 10,000-র উফরে সাহাবি শহীদ অইয়ে, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা যেডে শহীদ অইয়ে, ইমাম হাসান যেডে শহীদ অইয়ে, হযরত ওসমান রাদিয়াল্লাহু যেডে শহীদ অইয়ে, আঁরে এডে কবর দিয়া ফরিবো। আঁর নবী হদ্দে, দিলাম। যা, খুশি অইয়ন না? হদ্দে, না, এইসো। খুশি ন অস? হদ্দে, না। কিয়া, আবার কি ফেঁস অইয়ে কি? হদ্দে, কিয়ামত অইলে গুনি القارعة، إذا زلزلت الأرض। এডে দুনিয়াদারি বেগ্গুন উলট ফালট অইবো, কিয়ামত অইলে আসমান ছিরি ফরিবো, ফাআর ফর্বত তুলার মতো উড়িবো। এডে জান্নাতুল বকিত্তুন মানুষ বেগ্গুন উডিয়েরে কিয়ামতর মাঢত যাইবো গই, তে আঁই হডে যাইয়ুম? এহন আঁর উফায় কি ইয়ান হঅ, এইসো। তো আঁর নবী হদ্দে, কেন গইত্তাম? হদ্দে, এক্কেবারে সাহাবি অলরে সাক্ষী রাখি, ইয়া রাসূলুল্লাহ, ওই হতান হই ফেলন, অনর রসুল যে জান্নাতে থাকবেন, আমাকেও সেই জান্নাতে রাখবেন। আল্লাহু আকবার। মরা হাজুর গাছ ন? নুরুন নবীরে চিন্নে না? ইয়া ডাইরেক্ট রসুলর ঘরত জান্নাতত গেইয়ে গই দে এক্কেবারে। আঁর নবীত্তু উগ্গো বিলাই আছিল। এসে হন নি? ঘরত বিডাল। বউত জন বিলাইরে দেইন ন ফারে। খবরদার। আঁর রসুলে হদ্দে, বিলাই ঘরত থাকন, হয়েক্কান ঝামিলাত্তুন তুঁই মুক্ত থাইবা। এক নম্বর, বিলাই ঘরত থাকন, আয় বরকত বাড়ি যাইবো গই। বিলাই ঘরত থাকন, আসর নসর যেগুন গজব আইয়ে এগুন যাইবো গই, বিলাইরে ডরায়। বিলাই চোগে দেখে। এসে হন নি? বউত জনে হদ্দে বিলাইর কেঁচে মাইনষে তা ফানি বেরাম অয়। এইল্লা হয়, হয় নে? ইয়ান অইলদে ভুল সিদ্ধান্ত, ইয়ান তোঁয়ার ফুরানা রোগ, বিলাইরে বাজাই দিয়ো দে। এইসো। ইয়ান অইলদে তোঁয়ার ফুরানা রোগ, বিলাইর কান্দত তুলি দিয়ো দে। অয়। এইল্লা এক্কান মসলা হইয়ুম, বুখারীর হাদিস। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহারে এক মাইয়াফুয়া কিছু ফেন্নি লাইন্দে, ছিন্নি এরি ধরো না, এই জমানাত। মা আয়েশার হাছে আইন্যে, ও মা আয়েশা, উম্মুল মুমিনিন, আঁর নবী হদ্দে ইবা হাদিসের ভান্ডার। তোঁয়ারার মা আয়েশারে আলগা মনে ন গরিগো, ইবা আরবের গ্র্যান্ড মুফতি। আল্লায় এ দুয়া গিয়ান লক্ষ লক্ষ হাদিস ইবার কলবত সনদ সহ মুখস্থ আছিল। হদ্দে তোঁয়ারাত্তে জটিল এবং কঠিন হনো ফতোয়াত বাজি গেলে তোঁয়ারা তোঁয়ারার মা আয়েশাত্তুন ফতোয়া লই যাইত ফারিবা। এ দুয়া গিয়ানের ভান্ডার আছিল বিলে হদ্দে। ইয়াতে ফিন্নি ফিন্নি মলই হদুয়ার লেজ কল্লা নাই। এইল্লা মলই অলে মস্কারি গরেদ্দে। ইমাম বাইহাকি রাদিয়াল্লাহু হদ্দে, ইবাত্তে বলে 12.5 লক্ষ হাদিস মুখস্থ আছিল। 12.5 লক্ষ। ইতার মলই যিবা ফতোয়া দে কিতাবত নাই হর, ইতার 14 গুষ্টি 12.5 লাখ হাদিস চোগে দেইক্যে না? ফরন তো দূরর কথা, চোগে দেইক্যে না? কিতাবত নাই। এই সে গালের ফালা দি হই ফেলাই দে। কিতাবত নাই। কে তোরে ইয়ান হইতে হই দে না। হবি না, আঁই আইজো দূরে ন যাই। ইয়ান হবি দে না। এই হন নি? কিতাবত নাই হন, তুই কাবে দলিল অইছ হন? এই হন নি? ইমাম বুখারী রাদিয়াল্লাহু, ইবা তো 6 লক্ষ হাদিস সংগ্রহ আছে। ইবা হদ্দে হাদিস এগুনর বারো আরো লক্ষ লক্ষ হাদিস আছে। এগুনর উদ্দিও আমল গরিবে। শুধু আঁর এগুন ধরি বই ন থাইক্কো। 6 লক্ষ বাদে আরো হাদিস আছে। তোঁয়ারা এগুনর উদ্দিও কি গরিবে? ইয়া ডাইরেক্ট হদ্দে কিতাবত নাই। খোদা আল্লাহ আনো তো ফুতের ফুতাইন। কিতাব চোর অয়, চিটিং তো। ইল্লা সারা হইয়েরে বউরে মসজিদত কাম গরি দি তার ফুতে। হত্তা যারগো। আচ্ছা, ইক্কা খিয়াল গরো, আঁই কি হইতে পারছিলাম? মা আয়েশা জানা কত গুণ। উনরে এহন ইতারার মাদ্রাসাত ফোয়া দিতে পর্যন্ত ডর লাগে। আঁরারে এনে হদ্দে, মাজারত ন যাইবা, ওরসত ন যাইবা, মিলাদুন নবীত ন যাইবা, জুলুসত ন যাইবা, গালের ফালা অত্ত অত্ত। যেন উতুর বিলত মইষ মাতের ফান। অইছো? খবরদার, মা মরিলে চাইরদিনা ন গরিবা, চালিশা ন গরিবা, ওরসত ন যাইবা, মিলাদুন নবীত ন যাইবা, মাজারত মইন ন লই যাইবা, জুলুসত ন যাইবা, ইয়ান ন গরিবা। নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ, জিন্দাবাদ! হতক্ষণ বাদে হদ্দে, ও বা! আচ্ছা, বয়, বয়, আঁই এক্কা এক্কা সামালি। উতলি ন দিস। কি হইতাম আছিলাম, ইয়া খাই ফেলাইস ফেলাচ্ছি। অবা, খবরদার, হনদিন উছিলা ন মাগিবা, মাজারত যাই উছিলা ন মাগিবা, ইক্কা ইক্কা উছিলা ন মাগিবা, উইতার কাছে উছিলা ন মাগিবা, যা চাইবা, ডাইরেক্ট আল্লার কাছে চাইবা। আঁইও হইদ্দে হতা তো সুন্দর অইয়ে। যা চাইবো। হতক্ষণ বাদে হদ্দে, ও বা, সলমানে আঁর কাছে 5000 কোটি টিঁয়া, আঁর কাছে দোয়া চাইয়ে বিদেশত্তুন। কে খোদা এডে নাই? তুই এহন হলি তুই উছিলা ন মাগিস। ইতারে হই দিবি যে না, টিঁয়া এডে ন ফাটাই যা, খোদা এডে আছে। টিঁয়া উন ফাইক গরি এডে গলাইলে এরে কাম কি গরদ্দে তুই? কত চিটিং তুই চিন্তা গর। অয়, আঁরারে হদ্দে উছিলা ন মাইগ্যো। ইয়েতে মাগিয়েরে আগে কাম গরি দিয়ে। মাজারত ন যাইবা, ওরসত ন যাইবা। খাইতে শুয়রর গোস্ত পর্যন্ত খাই ফেলার আঁর ফুতাইন। হ্যাঁ? আর শুয়রর গোস্ত পর্যন্ত খাই ফেলার দে, মাজারত মইন ন লই যাইস, গরু ন লই যাইস, হই হই ফতোয়া দি ফেলালি দে। ওই যে মাজার ভাঙি ফেলাইয়স, 370 উদ্দি, মুর্শিদপুর দরবারত্তুন মইষ লই আলি, গরুগো লই আলি, ডেকচি লই আলি, ও মতন ফেট ডুলাই ডুলাই যে টইন্নুন লই আলি, আনিয়েরে মইষ গরুগুন বেচিয়েরে খাইয়েরে যে বউরে ফোয়া সাপ্লাই দিলি, ইবা শুদ্ধ ন অশুদ্ধ? অশুদ্ধ। এ ফুতাইনে ন মাতের, কাই ন বুঝির। নন বেদাত হলি, তুই আনন হইলে যাই মনে গরলি। মুর্শিদপুর দরবারত্তুন মইষ চুরি গরি আইন্যে দে, গরু চুরি গরি, ডেকচি আইন্যে দে, এ মোবাইলত ন দেহ? হেই, বড় গরি হ। ফ্যান উদ্দো। তো ফ্যান ইবা ইতে বেচিয়েরে ন খায়? গরু চুরি গরি লই আইস্যে দে, ডেকচি চুরি গরি লই আইস্যে দে, মতন ফেট ডুলাই ডুলাই টইন্নুন যে লই আইয়ের। এগুন বেচিয়েরে বিক্রি গরি ন খায়? খাইয়েরে ফোয়া সাপ্লাই দি দিবে, শুদ্ধ ন অশুদ্ধ? এ কি গাইল দিয়ে দে না দেখাই দিয়ে দে? তুই আঁর লই সুলাসুলি গরর দে। অয়, লিল্লাহি তকবির, যে ব্যক্তি লিল্লাহি তকবির কইবো, নারায়ে রিসালত কইতো ন, ইবা বেঈমান, মুনাফেক। কারণ তৌহিদ মানইন্নার নাম ইমানদার ন, যে ব্যক্তি রেসালতরে অস্বীকার গরিগিয়ে, ইবা কাফের। তৌহিদ মাইন্যে রেসালত অস্বীকার গরিগিয়ে, ইবা কি? কাফের। কাফের। বেশ ডাইরেক্ট ফতোয়া। ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين। আল্লাহ হদ্দে আখেরও বিশ্বাস গরিগো, কিয়ামতও বিশ্বাস গরিগো। আল্লাহর কিতাব অল নাজিল অইয়ে দে গুনে বিশ্বাস গরিগো। তো হদ্দে وما هم بمؤمنين, তুই আইজো মুমিন ন। হদ্দে হতা ভুল কুন্দি গইল্লাম, হদ্দে নুরুন নবী বাদ ফরিগিয়ে। ঠিক। এন্ডে রসুলে পাক কি ফরিগিয়ে? বাদ ফরনর কারণে وما هم بمؤمنين। ইবা মুমিন কইয়ে দে না মুমিন ন কইয়ে দে? খোদার লানত। আল্লায় বুঝিবার তৌফিক দোক। আমিন। এক্কান বড় গরি কও। আমিন। খবরদার। আচ্ছা, আঁই মা আয়েশা সিদ্দিকার এক্কান লাক ফেন্নি না সিন্নি কথা কইতে পারি। ও মা, উনরে এক্কানা ফাতিয়া দও। মা আয়েশা সিদ্দিকারে হদ্দে। এগুন এক্কানা কি দও? ফাতিয়া দও। মা আয়েশা হদ্দে, আঁর মসলার সামদি লাকি যা। মসলার সামদি। মা আয়েশা সিদ্দিকা লাকি গিয়ে, হদ্দে নামাজর ফরে ফাতিয়া দিয়ুম দেরি। নামাজর নিয়ত বাঁধি ফেলাইয়ে। তো রসুল পাকর ঘর মোবারকত উগ্গো কি আছে কইলাম? বিলাই, বিলাই। বিলাই হদ্দে মা আয়েশা সিদ্দিকা তো নামাজর নিয়ত বাঁধি ফেলাইয়ে। নামাজ শেষ অইতে তো দেরি অইবো, ফাতিয়া আঁই দি ফেলাই না। সুবহানাল্লাহ। কারণ উবা তো নামাজ দেরি অইতে সময় লাগে। তো বিলাই কি আস্তে গরি বইয়েরে, গুরা গুরা গরি এনে গোডা আঁসুলি ন ফেলার, এনে এক করত্তুন। হে যখন এক করত্তুন। এক করত্তুন আস্তে আস্তে জিব্বা দি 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 খার। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা নামাজ ফরের। ওই মাইয়াফুয়া ইবা দিয়েরে গিয়ে গই। নামাজ শেষ অইতে অইতে মাইয়াফুয়া ইবা আইস্যে হন নি? মা আয়েশা সিদ্দিকা সালাম ফিরাইবো দে এই টাইমত। আইজো বিলাই কি রে? খার। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা দোয়া খায়ের কিছু ফরি আত তুলি দোয়া গরি দিল। বিলাই যিন্দিত্তুন খাইয়ে, মা আয়েশা সিদ্দিকা ইয়ত্তুন খাআ শুরু গইল্লো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। উইবা কির গে? মাইয়াফুয়া ইবা। ও মা, ও মা, ও মা, ইন্দিত্তুন বিলাইয়ে খাইয়ে দে ন না? ইন্দি কিল্লা খাইতে লাগে, ইন্দিত্তুন বিলাইয়ে খাইয়ে। আঁই নিজর চোগে দেইক্যি, অনেও দেইক্যন। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা মুচকি হাসি দি হদ্দে, হদ্দে দোষ ন। আঁই নিজর চোগে দেইক্যি দে, আঁর রসুলরে, আঁই তো তাঁর স্ত্রী। হদ্দে বিলাই যিন্দিত্তুন খানা খাইতো, খানা বইলে আল্লার নবী ইন্দিত্তুন খাইতে আঁই নিজর চোগে দেইক্যি। সুবহানাল্লাহ। বড় গরি কও। সুবহানাল্লাহ। তইলে বিলাই খাইলে ইয়ত্তুন খাইত ফারিবে। কিন্তু কুত্তায় যদি ন খায়, এনে ডেকচিয়ান ওড্ডিয়েরে ফেলাই দিয়ে ঠোঁড্ডি। ভাত তো ফেলাইবে, ফেলাইবে, ডেকচি ইবা সাতবার। অইছে? ছবার ফানি দি ধইলে একবার মাডি দি ধইতো কইয়ে। বেশি নাফাক। ইয়ে বুঝাইত ফারগি নি? তইলে বিড়াল কি ন? নাফাক নয়। এক্কান বড় গরি কও না। নাফাক নয়। নাফাক নয়। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হদ্দে, পবিত্রতা শিখতা মনে কইলে তোঁয়ারা বিলাইত্তুন শিখো। বিলাইর ফাইখানা সহজে মাইনষরে ন দেখায়। ফাইখানা গইল্লে মত্তর দূরে দারে যাই মত্তর আবার জাফাই দিয়ে ইয়ে। ঠিক। অয়নে? আঁর দয়াল নবীর ঢাগত আই বিলাই বলে এইল্লা এইল্লা গরের। ঢাগদি। আঁর নবী হদ্দে, তুই এডে ঘুমর দে না? আঁর রসুল পাকে নুরানি আত মোবারক্কান বিলাইর ফিডর উদ্দি বুলাই দিল। ন মাতর কা? ইয়ে ফিডর উদ্দি কি বুলাই দে? বিলাইরে আসমানত্তুন ফেলাইলো, চাইর ঠ্যাং বইবো দে, ফিড বাইজ্জো ন। কিয়া? হদ্দে আঁর নবীর আতর মর্যাদা ইয়ান বিলাই কিয়ামত পর্যন্ত রাখিবো। যেত্তুন উড়া মারিবা মারো, বিলাই তো বুয়াই দিবো দে কি? কিন্তু ফিটিয়ে? হদ্দে আঁর রসুলর আত মোবারক ইন হনদিন বেইজ্জত গইত্তাম ন। উনিয়া চাইর ঠেঙ্গে জানোয়ারর কথা কইদ্দে, দুই ঠেঙ্গে গুনে ন চিনে দে বুঝাইদ্দে। বুঝছো? দুই টেঙ্গা উন ন চিনে দে বুঝাই দে, আঁরা জুলুসত যাই দে, বউত জনে ডালা মারের দে, ফানি মারের দে, গাড়িত্তুন লামাই লামাই মানুষরে মারের দে, দুই টেঙ্গা জানোয়ার মারের দে। জুলুসত কিল্লাই গেই? নবীরে সালাম দিবি নে হ, নারায়ে রিসালত ইয়া রাসূলুল্লাহ কবি নে হ। হত বড় দুশমনে রসুল থাই গিয়ে গই তুই চিন্তা গর। মাজার ভাঙার ফতা হত্তুন আইস্যে, হইত ফারে না? আঁর নবী দোয়া গরের দে মসজিদে নববী শরীফত। এক সাহাবী হঅর দে, "ইয়া রাসূলুল্লাহ, শাম কইলেন, ইয়ামান কইলেন, ইক্কা কইলেন, এক্কানা নজদর লাই দোয়া গরো না।" কিয়ল্লাই? আঁর নবী তিনবার কইয়ে তো নজদর লাই দোয়া ন গরে। আঁর নবী আত বড়ি ফেলাই মুখত। সাহাবী ইবা প্রশ্ন গরের দে, "ইয়া রাসূলুল্লাহ, অনে নজদর লাই দোয়া ন গইল্লেন দে?" হঅর দে, আঁই নবী দেখির দে, নজদত্তুন উগ্গা শিং ফুডের, এজিদর শিং। যিবা আঁর এক্কান সাজানো বাগানরে ধ্বংস গরি দিবো। কিন্তু দাড়ি টুপি বেগ্গুন থাইবো। দাড়ি টুপি বেগ্গুন। ফাগড়ি দেইলে লু ফাতাইর অই যাইবো। একদিন ভুলে ফাগড়ি ন আনিলে ফুন্দর লুঙ্গি দি অইলে বাঁধি ফেলাইবো। বুঝছো? ইতারার মিসওয়াক গরা দেইলে তুঁই গরি দিবি, আঁরা তো মিসওয়াক সুন্নি অলে এনে সামান্য সামান্য গরি দি, ইতারার মিসওয়াক অ ভাই, মুইত্তো বইস্যে দে, গালত ইবা মারার, নিচে ইবা ধরাত। এক ফোঁড়া বাত নাই, এ তো হাম চলের দে, তো জাহান্নামত যাইবি গই ঠান্ডা মেজাজে। এ দুয়া হাম গরি গরো। উনে এত অর বেয়াদব। উনে এত অর বেয়াদব আল্লাহ দুনিয়াত। এ দুয়া জিনিস মুতর ফরে বেলা এক্কানি জবিন লাগে দে দুঁরি বেল্লাই। বুইজ্জো? হত না নইত্য মানুষ সারে, হত মাইয়াফোয়া যার গিয়া যার, তো জিনিস ইবা দেখা দে না। মানে আঁই মুত্তি তোরা চা। হইলে লানত্য মানুষ চিন্তা গর, তোত্তে এইল্লা ভাইরাস তাইলে ঘরত থা না, মুতিয়েরে গোডা বিল্ডিং দুঁরিবি। তোরে হনে কইয়ে ইয়ান গোডা দুনিয়া দুঁইত্তো। এবেলা মসজিদত গেলে অ ভাই নিয়ত উগ্গা বাঁধি ঠেং দুনিয়ান দেন ডেলি 2 ইঞ্চি মেলের ফান। আর জাগার দাম বাড়ি গেইয়ে, মসজিদ অইলদে ছোড, তোরা দুই 10 20 জন মানুষ গেলে যে গোডা মসজিদ খাই ফেলাস। ডেলি 2 ইঞ্চি মেলার ফান, নাতিয়ে হঅদে ঘরত, আঁর দাদা ঠিক আছিল, এডে রাইখা গেল গই। ইতে লুডিয়েরে চার দে হনো ভিতরে হনো ঝামেলা অইয়ে নি। ভিতরে গিয়ে হনো ঝামেলা অইল নি। ইবার আঁরার দেশে দেখছের গে বেরাম হবা আল্লাহ। এডে কি কঅ কইতে পাইতাম ন। হ্যাঁ? একশের গিয়া নাতিয়ে হঅদে দাদা ঘরত তো সিমেন্ট ন আছিল, এডে কুড়াইকা গেল গই। এত্তর মইসত তো দুদিতে মেলিকা গেল, আর গুনে হঅদে জাগা ন ফার। ইতে লুডিয়েরে চাদ্দে জিনিস ঠিক আছে নি, তুই মেলিকা গেলি। আর যদি খামোখা ফুলি যাই গই, জামালখানত ভালা ভালা ডাক্তর আছে, খা, এন্টিবায়োটিক খাইয়েরে সিমাই ফেলাস না। উদুদি মইসত কিল্লা ঝামেলাত বাজাই দিয়স। তলাদি উগ্গা আঁতির বাইচ্চা যাইত গই ফারিবো। ডেলি মেলের দে। খোদার লানত আর হুতাইনর উদ্দি। ও বেগ্গুন জাহান্নামি, ইসলামের বেশ ধইরগে দে। আর রসুলে হঅদ্দে আঁই নবীর বনি ইসরাইলর জবানাত ফেরকা আছিল দে 72 গো, ন মাতর কা গুনে? বনি ইসরাইলর জবানাত ফেরকা আছিল দে? কিন্তু আঁই রসুলর উম্মতর জবানাত ফেরকা অইবো দে 73 গো। হউয়া? বেগ্গুন ধর্ম বিয়ারি। এসে হ। 73 গো বেগ্গুন কি? ধর্ম বিয়ারি। আঁর নবী হঅদে মা আনা আলাইহি ওয়া আসহাবিহি। কিন্তু দল থাইবো দে হবো? উগ্গা। ইবা অইলদে আঁই নবী, সাহাবায়ে কেরাম, আঁর আওলাদে রসুল, সালেহিন, অলি আল্লাহ, যে দলত থাইবো, ইবারে হঅদে জান্নাতি। ইবার নাম অইলদে আহলে সুন্নত ওয়াল। তার 72 গো, আঁর নবী হঅদে কুল্লুহুম ফিন্নার, বেগ্গুন জাহান্নামি। কিন্তু বেগ্গুন ধর্ম বিয়ারি। বেগ্গুন ধর্ম বিয়ারি, কিন্তু কি? জাহান্নামি হঅ না, বেগ্গুন কি? জাহান্নামি। বিরক্তি লাইগ্যে না? মাজারত কিনি চুমা দিলে শিরিক বিলে হঅর। এন্দু ফারা যাই শুকরিয়া গরর। আল্লাহ, আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। নাউজুবিল্লাহ। হ্যাঁ, আজীবন আঁরারে মাজার পূজা ডাকিল। তারা যে এত্তর মন্দির পূজা তা এগিয়ে গই। হর ধরে। যা মুতিয়া গই। যা, হতন বইতে বিত্ত। লোড লইন ন ফারত। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক, আমিন হঅ। উন আসাইদ্দে ন, লসের ভিতর আসল। লসের ভিতর আসল, এনে ওয়াজ হুইনতো ন। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। মসজিদে নববী শরীফত আঁর রসুল ওয়াজ গরের, হউগ্গা এক্কানা মনোযোগ লইতো চার। দীর্ঘক্ষণ গরের তো, সাহাবায়ে কেরাম হউগ্গোর মনোযোগ লইতো চার। আঁর রসুলর হাদিস, إنك تداعبنا يا رسول الله। আঁর নবী এক্কানা কৌতুক, এক্কানা রসালো গরি হতা হোয়া শুরু গইজ্জে, ওই বিলাইর বাপ। আঁর নবী ডাক মাইল্লে দে, ওই বিলাইর বাপ। মানে আবু হুরায়রা। ওই মেডিত গরাইন্নে আবু তোরাব। ইবা হযরত আলীরে হঅদ্দে, এ বুড়া মানুষ টানুষ বেহেশতত যাইতো ন? আঁর নবীয়ে হঅদ্দে। বুড়া অলে এদে হাঁদা শুরু গইল্লো। ও ইয়া রাসূলুল্লাহ, এত নামাজ দোয়া ফরি আঁরা কেনে বেহেশতত ন যাইয়ুম? অনে ইয়ান কি হইতে লাইগ্গুন? আঁর নবীয়ে হঅদ্দে, একেদ্দে বেগ্গুন মুসল্লি অলর মন স্থির অইয়্যে, ও বুক জুরাইলে অত দোজখত যাইয়ুম ফাল্লা। ও বুড়া যেডে বেহেশতত যাইতো ন মিলে হঅ। ইয়া রাসূলুল্লাহ, আঁরা বুড়া অল কিল্লাই বেহেশতত যাইতাম ন, অনে হইয়্যে দে দাড়ি সাদা অইলে বেহেশতি। আঁর নবীয়ে হঅদ্দে, আঁর উম্মত বুড়া অই কিল্লাই বেহেশতত যাইবো, উনরে জোয়ান বানাই বানাই, 12 বছরকে, 16 বছরকে জোয়ান বানাই বানাই উনরে বেহেশতত লই যাইয়ুম দে। বড় গরি হঅ। সাহাবা উগ্গা থিয়াই গিয়ে গই। আল্লার রসুলও কি কৌতুক করে? চাইয়ো। আল্লার রসুলও কি এইল্লা রসালো হতা হয়? আঁর নবী তো কলা। আঁর নবী হঅদ্দে উত্তর দঅ, إلا حقا। যদিও বা লস গরি হই, কিন্তু হক হতা ইন তোঁয়ারারে বুঝাই দি ফেলাই। এক্কানা রসালো গরি হইলেও, ইয়ান বউত জনে হয়, হঅদ্দে জাহাঙ্গীর হুজুর আঁশাই বেশি, তুই এক্কিনা দিবো কান গুছো ন। ওরে ঈদে ফরব ফইজ্জন্ত। এই উনো। ফেকাস, ঈদে ফরব, এডে হদু আঁশানির জাগা আছে তো শরীলত। ঈদে ফরব ফইজ্জন্ত আত দিলে তো আঁশানি ন অইদে। হইল্লা দার গই লই সইতি। লাগরি লই। এইল্লা মানুষে রহমত ন ফায়। আঁর নবী কাফের আইলো, কাফের আইলো, আঁর নবী ইবারে হাসি মুখে হতা হইতো। কাফের, ইবা কাফের। আঁর নবীরে হষ্ট দিয়ে, ইবার লই হাসি মারিয়েরে কি হইতো? হতা হইতো। হাসন ইয়ান রহমত, কিন্তু বেশি ন হাসিবে দেরি। একবারে তুই ওই মেঘ ধইর্গে ফান এইল্লা ন মাতি তাইলে মাইনষর তেন তো বিরক্তি লাগে। অইছে হন নি? হাসি মাতি ইয়ান এক্কান রহমত। হার্টর ডাক্তর অলে হঅদ্দে, এক্কান হাসা মাতা ঠিক রাইক্কো, নইলে ধরি যাইবো গই। হন না, হন না। হার্টর ডাক্তর অলে হঅদ্দে, মন মাইন্ড ফ্রেশ লাইবে। চিন্তাত ফরি যাইবে, বুঝিবে দে ধরি যাইবো। স্ট্রোক অই যাইবো। তইলে ভাই অল, মুরব্বি অল, আজিয়ার আঁই মনে গরিদ্দে, আঁই জাহাঙ্গীর হুজুরে মনে গরিদ্দে, আজিয়ার মাহফিল ইয়ান আল্লার দরবারত কবুল অই গিয়ে গই। ইয়ান আঁর মদিনার রসুলে কবুল গরি গিয়ে, কিয়া এডে একজন আল্লার মকবুল ওলি, হযরতে হেতাল শাহ রহমতুল্লাহ আলাই, ইয়মনি। তাঁর উসিলা আল্লাহ আঁরার মাহফিল্লান কবুল গরো। অলি আল্লার লই বিয়াদফি ন গরিগো। হে ফইজ্জন্ত আল্লার অলির লই বিয়াদফি গরি কেউ শান্তি ন ফায়। ফাইতো ন। গোস্তাহে রসুল। আল্লায় হঅদ্দে, من عادى لي وليا। যে ব্যক্তি আঁর বন্ধু অলি আল্লার লই আদাওতি শুরু গরি গিয়ে, فقد آذنته بالحرب। তার লই আঁই আল্লাহ যুদ্ধ ঘোষণা গরি। অলি আল্লার লই বিয়াদফি গরি কেউ বাঁচিবার হনো সুযোগ নাই। বড় গরি হঅ না। এগুন আমল গরিবে। আজিয়ার মাহফিল সাকসেস। আঁরার এক্কানা দোয়া গরিবেন। আল্লায় যেন দুশমন অলত্তুন যেন জানমাল হেফাজত গরে। আঁরা বাঁচি তাইলে অনরার ইমান বাঁচি তাইবো দে। নইলে দাড়ি টুপি বি ঠিক তাইবো, ইমান ভিতরত্তুন হাই ফেলাইবো। উন দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই যেত্তে পেশোয়ারত্তুন লেঙ্গুনত আইস্যে, হডে? রেঙ্গুনত। রেঙ্গুনত্তুন যেত্তে বাংলার জবিনত চট্টলাত আইস্যে, একজন ব্যক্তি সাব বাঁশখালী লই গিয়ে তাঁর বাড়িত। তেঁডে যেত্তে মজলিস গরি, إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি যেত্তে ইবা ফরিগিয়ে, দেখে দে উগ্গা মানুষ আঁর রসুলর উদ্দি দরুদ শরীফ ন ফরের, হন না। হ্যাঁ, দাদা হুজুর হদ্দে দাড়ি, টুপি, ফাগড়ি বিয়াক ঠিক আছে, ভিতরর ইমান তো হাই ফেলাইয়ে। ভিতর ইমান তো ধর্ম বিয়ারি অলে হাই ফেলাইয়ে। দাদা হুজুর চিন্তা গরিল দে, এগুনর লাই জামিয়া লাইবো। এগুনর লাই জামিয়া লাইবো। লাইবো। এগুনর লাই খানকা লাইবো। এগুনর লাই দাওয়াতে খায়ের। এগুনর লাই গাউসিয়া কমিটি। এগুনর লাই জশনে জুলুস। আঁরারে মরা কলবরে জিন্দা গরি দিয়ে দে শাহিনশাহ সিরকুট। জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। বিরক্তি লাগের না? উনুন্য, এবেলা আখেরি ফরিয়াদ, ফাঁচ ওয়াক্ত নামাজ। ওয়াজ উনি হানের মন খুশি অইলে অইতো ন। আল্লায় ডিউটি উগ্গা দিয়ে তো। ফাঁচ ওয়াক্ত ফরজ ন না? হুজুর কিচ্ছু ন জানি, দূর আর কিছু ন জানো। আজান দিয়ে মসজিদত যঅগই, إذا نودي للصلاة। নামাজর লাই যেত্তে মুয়াজ্জিন আজান দিয়ে, আঁর রসুলে হঅদ্দে ইবা মুয়াজ্জিনর ডাক ন, ডাক কার? তা আল্লার ডাক হইয়েরে ভয় গরিয়েরে কিছু ন জানিলেও দুঁর মারো। হঅদ্দে যেদ্দুর দুঁরি গেইয়ো, হাঁড়ি গেইয়ো মসজিদত উজু, এ দুয়ো কদমত জীবনর গুনাহ মাফ অই গিয়ে গই। আরে নূর নবী হঅদ্দে গুনাহ মাফ অইয়ে দে রাস্তা ইবা সাক্ষী। এনে উজুয়ান বানাই, মুখত ফানি দি, আতত ফানি দি, ফানি ফরের না? উন ন মাতের কা? আঁর নবী হঅদ্দে তুই দেহর দে ফানি ফরের। মদিনার রসুলে হঅদ্দে আঁই রওজা মুবারকত্তুন ফর্দান খুলি চাইদ্দে, أعرفهم من آثار الوجوه। আঁর উম্মত উজু বানার দে, ইতে দে এদ্দে ফানি ফরের, আঁই নবী দেইদ্দে জীবনর গুনাহ ঝরি যার গই। আঁই নবী দেইদ্দে জীবনর গুনাহ কি অই যার? হঠাৎ গরি নামাজি মানুষ যুদি মরি যায়, সাডর মেডি দি ফেলাইলে কবর আঁধার ন? এডে প্রধানমন্ত্রী অইলেও বাত্তি উগ্গা জ্বালাইবার হনো সুযোগ আছে না? আঁর নবী হঅদ্দে বাত্তির হনো দরকার নাই। যে উম্মত্তো ফাঁচ ওয়াক্ত ফাঁচবার নামাজর লাই উজু বানাইয়ে, এই উজু বানাইন্যা চেহারা ইয়ান, উজু বানাইন্যা হাত ইয়ান, আঁধার কবরত কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। আর হনো বাত্তির দরকার নাই। জিন্দাবাদ। তইলে নামাজ, যাইয়েরে আল্লাহু আকবর। المسجد بيت الله, ঘর কার? ফিছর গুনে ন মাতের? المسجد بيت الله, ঘর কার? এনে যাই মাত্তর নিয়ত, অনো কিচ্ছু ন জানে, এনে বাজি গেইয়ে দে যাইয়েরে। মসজিদত ফেরেস্তা আছে না? উন ন মাতের কা? ফেরেস্তা হঅদ্দে খোদা, ও বারি তালা, 50 বছর বাতাসে পর্যন্ত ইক্কা জুন মানে দিতারে। ইতে হত্তুন আইল দে? আল্লাহ হঅদ্দে উস্কুত, ন মাতি থাক। গোলই দই, এত বছর বাদে বুঝিতে কি দই। সিজদা ও লাগাই জবিনত লুডাই ফরে নিছা। সেলান্ডার অই গেল গই, আল্লাহ জবিনান তার পক্ষে সাক্ষী গরি দিয়ো। আর কেন গইত্তো? আল্লাহ আর কেন গইত্তো? যাইয়েরে জবিনত লুডাই ফইল্লে মাথা উয়া বাজাই দিলে গুনাহ মাফ। গুনাহ মাফ। বনি ইসরাইলর জবানত অনরা হুজুর অলত্তুন উইন্নন। উগ্গা মানুষ 99 জন মানুষ মারি ফেলাইয়ে। বনি ইসরাইলর জবানত হজন? 99 জন। 99 জন। তে ইবা হঅদ্দে এত জন, এত মার বুক খালি গরি ফেলাইলাম আঁই। আঁত্তু তো একদিন মরা ফরিবো। খোদায় ধইল্লে হন জোয়াব দিয়ুম? ভালা অই যাইয়ুম। এইসব। إنما الأعمال بالنيات। নিয়ত হঅদ্দে বউত ফাফ গরি, এহন কি অই যাইয়ুম গই? এডে আঁর গুনার ভার হন বউ ফোয়া কিয়ো লইতো ন। মারে যুদি কয়, "অ মা, তোরে ডাকাতি গরি, চুরি গরি খাবাই, তুই আঁর গুনার ভাগগুন লবি নে?" মায়ে হঅদ্দে, "ঝাঁডা আন তোয়াই ল। তোরে ফেডর দইন্না 10 দিন লাক্কি দে, আঁর ফেডর আঁতুড়ি দলা গরি লাথি মাইত্তে মাইত্তে। তুই না গুনার ভাগ লইতে আইস্যস দে?" বাফে কইবো দে, "অ বাফ, তুঁই লইবা না?" হঅদ্দে, "ফুত, কুরুইল্লা নিক্কান। তোরে এক্কেবারে দুই টুকরা গরি ফাড়ি দি।" বাইক্কা কথা হইতে না, জ্বালা লইতে লইতে তোরে মানুষ গইত্তে আর ফিডর চামড়া জ্বালাই ফেলাই। বউঅর কাছে ফুছার ল, "বিবি, তুঁই আঁর গুনার ভাগ লইবা না?" ডাইরেক্ট হঅদ্দে, বউয়ে হঅদ্দে, "ডাইরেক্ট ইক্কা চুলত গল গই, তোরে এক্কেবারে রাঁধি ফেলাই। ফালতু কথা লই আইস্যস না তুই? তুই বাআরে যাইয়েরে আঁরে এনে ঘরত হামত বাজাই দিয়স, ফোয়া ফাঁচ্চুয়া লই আঁই এডে যুদ্ধত আছি।" দেখের দে হনো কিয়ো এইসে ন মাতের দে। ইতে হঅদ্দে তইলে আর হাম নাই, ভালা অই যাইয়ুম গই। উগ্গা যাইয়েরে বুড়া মানুষ উগ্গা ফাইয়্যে। হেই! এই আঁর নবীয়ে হঅদ্দে জ্ঞানী মানুষর লই সুসম্পর্ক গরো। হঅদ্দে জ্ঞানীর লই দোজখত যাইয়ো, অজ্ঞানীর লই বেহেস্তত ন যাইয়ো। আকল ছাড়া মানুষ আরো তোঁয়ারে ফেঁচত ফেলাই দিবো। আচ্ছা, হন নি? আকল ছাড়া মানুষ আরো উল্টো কি? ফেঁচত ফেলাইবো। ন মাইত্তো ভাই। এ ফুতাই নিলে কি হইতাম, ইয়া খাই ফেলাই। ওই। ও, 99 জন মানুষ, ইতে ভালা অই যাইবো, খিয়াল গরি দে। ওই। যার, ভালা অই যাইবল্লা যার। ফাইয়্যে দে উগ্গা আকল ছাড়া মানুষ। ইস্কুলর ডেইলা দরজা ন উরে। ও বা মুরব্বি, হদে কি হইতে লাইগ্গো দে? হদে অনে বুড়া মানুষ, অনত্তুন এক্কা বুদ্ধি লই। হদে কি? হদে আল্লায় আঁরে মাফ গরিবো না? হদে ন গইত্তো কা? হদে কিন্তু এক্কান ভিতরর হতা হইলে অনে হনো গোস্সা অইবা নি? হদে কি? হদে আঁই 99 জন মানুষরে তস্সাই তস্সাই মারগি। হদে অবুক, এত জাহান্নামি কেন আঁর ডাকত আইলি? অবুক, তুই জাহান্নামি, দূর অ তুই আঁর ডাকত্তুন। ইতে হদে লাইন তো আর নাই। ইবা বুড়া সাধু অই গিয়ে, এগু 70 অব্দি বয়স অইয়ে। ইবা তো জাহান্নামেত্তুন সার্টিফিকেট দি ফেলাইয়ে। উইতে তো গোস্সা উডি গিয়ে, তলোয়ার বার গরি হদে শত ফুরাই ফেলাই। তোরে লই সেঞ্চুরি গরি ফেলাই। ও ভাই, এই বুড়ারে ইতে মারি দিয়ে, ও ভাই। আর মাথা আরো ঠিক নাই। ইয়াল্লাই মাইনষরে হতা কইতে বড় হিসাব গরি হতা কইয়ো, দম গরি হতা কইবে, এদ্দুর ফট গরি দি ফেলাইবো দে। জ্ঞান ঘুরাইয়েরে হতা কন, ইয়ান অইলদে জ্ঞানী অলর আলামত। তৎক্ষণাৎ উত্তর ন দিবা, ভাবি চিন্তি উত্তর দিবা দে, মানুষ ইবা হন সেন্সত আছে। এইছে হন নি? ঠিক কর দে না। ঈদর দিন ফইজ্জন্ত বউত জন মসজিদত ন যাদে ঘুমত গিয়ে গই দে। শুক্কুরবার তুই বেবাত। আহা। কেউ যুদি মস্কারি গরি, আঁই মসজিদত যাইতাম ন তিন জুমা, হনে কি ইত্তারিবে? ইমান গিয়ে গই। তুই তো এনে বই লইস দে। তুই যে হঁত্তে, ওডা নমস্কারত গলে গেইস গই। তুইও কই ন পারর। হদুয়া মস্কারি গইত্তে গইত্তে ইমান যার গই দে, তোর তো খবর নাই। বউঅর আত্তান ধরি কদে, "বিবি, তোমার হাতটা আমার মায়ের মতো।" আছে না গেইয়ে গই? কিন্তু তুই তো এখনো ঝামেলা ছাড়াইবার সংসার গরর। কিন্তু ফোয়া যেগুন সাপ্লাই ধরে, উন শুদ্ধ না অশুদ্ধ? বেগুন যার গুয়া, কি শুদ্ধ কদে? কিন্তু ইবা বউ আগে হারাই ফেলাই দে, তুই বউ হারাই ফেলাই দে, তুই নিজেও কই ন পারস। তুই তো লসের ঠেলায় মারি দিয়স। এই ইউনিভার্সিটি কলেজত ফরেদ্দে ফোয়াঅল 14ই ফেব্রুয়ারি, জুফে জাফে যাইয়েরে ভালোবাসা দিবসর কবিতা লেখেদ্দে। ইবা আবার উডের। ঠিক ঠিক ন গরিস, হডে গেইয়স? এক্কে খেয়াল গরো, দরকারি বিষয়। এই যে, ওই অবাই বেরোলে না জ্বালাইস। ডায়াবেটিস থাইলে ঝামেলা গরে, প্রেশারকে ডিস্টার্ব গরে এনো। আল্লাহ এগুনত্তুন আঁরারে শেফা দান গরো। ويشف صدور قوم مؤمنين। বিমারিত্তুন ফানা চাইবে, হঠাৎ মৃত্যু, আচমকা মৃত্যু, paralysis, ulcer, cancer. এনে বউরে 30 বছর ভাত খাবাইস দে না। এক সপ্তাহ প্যারালাইস অই, ফেখানা পেশাব লই ঘরত ফরি থাকতে খবর লইবো না? লাদ দেনে, ইয়াল্লা নবী এগুনত্তুন ফানা চাইতো কইয়ে। হঠাৎ মৃত্যুত্তুনও ফানা চাইতো কইয়ে। কারণ বউত মানুষর লই বউত হতা হঅনর বাকি আছে, বউত মাফ চাওনর জিনিস বাকি আছে, বউত গোফন হতা বাকি আছে। এল্লা হঠাৎ মৃত্যুত্তুনও রসুল পাকে কি? ফানা চাইতো কইয়ে। বেইজ্জতর মৃত্যুত্তুনও ফানা চাইতো কইয়ে। বিরক্তি লাগ না? বউ গেইয়ে গই দে তোর তো খবর নাই। তুই তো বিয়ার আগে ফেম গরর দে। জুফে জাফে লই যাইয়েরে 14ই ফেব্রুয়ারি ভালোবাসা দিবসর দিন খাতা কলম লই বইস্যস। তোমার চুলগুলো জান্নাতি হুরের মতো। বউ তো ফাতাইর গই গিয়ে যে বিয়া না অই। অবুক, বিয়ার আগে চুলর এইল্লা প্রশংসা। চোখেগুন ডাইরেক্ট জান্নাতি মাইয়াফোয়ালর ডিক্কা লাগের। বিয়া গরার ফরে ভাই, ভাতর চুল এক্কান ফাইয়েরে বেলে, ইতি জোড়া ধরি দুনের দে। এইসব কবিতা ফরি গেই গই। বিয়ার আগে লেক্কিল দে 14ই ফেব্রুয়ারি, চুলেগুন জান্নাতি হুরর ডিক্কা কইয়ে। ইয়া ভাতত এক্কান চুল ফাইয়েরে বেলে জোড়া ইবা ধরি দুনের দে। এইসব। কি বলুন? আল্লাহ এগুনরে বুঝিবার তৌফিক দোক। আমিন। আচ্ছা। তইলে আল্লাহু আকবর গরি নিয়ত যেত্তে বাঁধি ফেলাইবে, বাঁধিয়েরে আল্লাহর কাছে সারেন্ডার অই যেত্তে সিজদা ও মারি দিবে, আল্লাহর জবিন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে। তইলে আজিয়ার মাহফিল কবুল, আজিয়ার সম্মেলন কবুল, আল্লাহ আঁরা বেয়াগ্গুনরেও কবুল গরক। আমিন। কমিটির ভাই অল বড় আদব অলা, আঁত্তে ভালা লাইগ্যে। বউত কমিটি যাইদে বড় উচ্ছৃঙ্খল। কিন্তু এই কমিটির ফোয়াউনর আদব দেখি আঁত্তে বেশি খুশি লাইগ্যে। হেতাল শাহ রহমতুল্লাহ আলাই ইয়ামনি, মনে অদ্দে অলি আল্লাহর সোহবতর নাম ইয়ান এডে বাইজ্জে দেই, আল্লাহ এগুনরে আরো সুন্দর ভবিষ্যৎ আরো উজ্জ্বল গরক। মডেল হিসাবে এই কমিটি যেন আরো সুন্দর প্রজন্মর মডেল হিসাবে মদিনার রসুলর নজর ফরে দে, এইল্লা উগ্গা কমিটি এঁডে থাকে মতো তৌফিক দান গরো। বাতেল ফেরকার ছোবলত্তুন আঁরারে, আঁরার ফোয়াছারে, বংশধররে, রসুলর দুশমন, অলি আল্লাহর দুশমন, গোস্তাখে রসুল, এগুনত্তুন আঁরারে হেফাজত গরো। এডে দাড়ি টুপি বেকার অই যাইবো গই যদি ইমান আরাইয়ো। রসুলর লই বেয়াদবি গইল্লে বেগ্গুন মার্ডার। অইছে কম নি? বেগ্গুন কি? মার্ডার। এক কাফের উগ্গা আঁর নবীর কাছে আইস্যে। কাফের। ইয়া রাসূলুল্লাহ, আঁই অনরে মহব্বত গরি, আইজো কিন্তু কলমা ন ফরি, কিন্তু আঁই কলমা ফইত্তাম চাইর অনর আতত। তে আঁর নবী হদ্দে ফরি ফেলো, মান ক্বালা লা ইলাহা ইল্লাল্লাহ ফাদাখালাল জান্নাহ। কলমা ফইল্লে জান্নাতত যাইত ফারিবা, কালামা ইবা ফরি ফেলো না। আঁর রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই এক্কানা লেখাফড়াওয়ালা মানুষ, জ্ঞানী গুণী মানুষ, এনে হঠাৎ কিল্লা গইত্তাম? আঁরে এক্কান আশ্চর্য, আঁর মন খুশি অই যাইবো দে এইল্লা এক্কান মোজেজা দেহো না। আঁই কলমা ফরিত ফারি দে অনর উদ্দি 16 আনা বিশ্বাস ইয়ান আরো দরো দে, আঁরে এক্কান মোজেজা দেহো না। নুরুন নবী হদ্দে গোডা কুল কায়নাত নিয়ামত বেগ্গুন আঁই নবীর আতত। এক্কা বড় গরি কও না। ওয়া ইন্নামা আনা কাসিমুন ওয়াল্লাহু ইউতি। আঁর নবী হদ্দে কিয়ামত ফইজ্জন্ত আঁই দুনিয়ারে বন্টন গরিগুম, আল্লাহ আমাকে দিতে থাকবে। সুবহানাল্লাহ। হাদিস। নুরুন নবী কি দিবো দে দুনিয়ারে? আজিয়ানো কিয়ামত ফইজ্জন্ত রওজা মুবারকত্তুন দনত থাইবো দে রহমত। ইয়া রাসূলুল্লাহ, এক্কান কিছু দেহো না। আঁর নবী হদ্দে দেখাইলে আতি যাইবার সুযোগ নাই, ইবা রহমতর নবী, ইমামুল আম্বিয়া। তোঁয়াত্তে কি লাগের ইয়ান বড় ন, ইয়ান কি? হদ্দে খেজুর বাগান। কি বাগান? হদ্দে এডে গলো গই। কাফের ইবারে হদ্দে, তুঁই এডে গলে কি রকম? হদ্দে যে খাজুর গাছ তোঁয়াত্তে ভালা লাগে, ইবারে হইবা দে নুরুন নবী তোঁয়ারে ডাকের। এক্কান বড় গরি কও না। যে খাজুর গাছ তোঁয়াত্তে কি লাগে? ইবারে হইবা দে তোঁয়ারে নুরুন নবী। ইবা হদ্দে এন কেন কথা? গাছ কেন আইবো? গাছ কেন আইবো? তুই রসের তলায় গেইয়্যে। এব্বে ভিতরে গলে গেইয়্যে গই। হদ্দে হইবারে হইলে গমর, হদ্দে ইবা লাম্বা মিক্কা আছে। ইবারে হইছে। ওবা নাখাল, ওবা খাজুর গাছ, অনরে নুরুন নবীয়ে ডাকের। হারে হদ্দে? খেজুর গাছরে। আইমান, আইসার, খাজুর গাছ লড়েদ্দে। ইবা হদ্দে আঁরে এনে সামারি ফেলাইবো আল্লাহ। ইবা যেভাবে হাঁইতর, একবার ইক্কা হাঁইতো ইয়ে, একবার ফুগে ফসিমে মাশরেক মাগরেব, আইমান আইসার। লড়েদ্দে ন, গোরাঁরেদ্দে, হেইসো। লড়েদ্দে ন, গোরাঁরেদ্দে। ইবা খাজুর গাছরে এইল্লা চাইতে, বাইল ফাতা চোগের মাইত্যে, ফলক মারিবার আগদি, ইবা যাইবার আগদি খাজুর গাছ আঁর নবীর কদমত যাই ফরি গিয়ে গই। ইবা দুইত্তে দুইত্তে আঁর রসুলর কাছে আইস্যে। খেজুর গাছ দে সিজদা ফরি খাড়া গিয়ে গই। ফামা ইস্তাকবালাহু জাবালুন ওয়ালা শাজারুন ইল্লা ওয়া হুয়া ইয়াকুলু, আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। দে খাজুর গাছ আঁর নবীরে কি দের? সালাম দের। ইবা হদ্দে আঁই মানুষ অইয়েরে নবীরে ন চিনলাম দে না। উগ্গা খাজুর গাছ আঁর নবীরে চিনি ফেলাইয়্যে। সাদাক্তা ইয়া রাসূল। অনে সত্যিকার একজন আল্লাহর নবী, আর 1 সেকেন্ড দেরি ন গরিবো। অনর জবানে কলমাও ফরাই দো, লা ইলাহা। চিন্নে না? খাজুর গাছে চিন্নে না? সিদ্দিক আকবর রদিয়াল্লাহু হদ্দে, ফারুক আজম রদিয়াল্লাহু হদ্দে, মওলা আলী শেরে খোদা হদ্দে, হযরত ওমর হদ্দে, হদ্দে আসরর ফর আঁর নবী আঁরারে লইয়েরে মাঝে মাঝে বার অইতো। আসরর নামাজ কালাম ফরি আঁরারে লই হদ্দুর ঘুরিবেল্লাই? হদ্দে ফাআরর সাইডে যাইতে যাইতাম, দেইতে ফাত্তরে নবীরে সালাম দের। উট অলে, ঘোড়া অলে, আঁর নবীরে দেইতে কি, বড় বড় গরি কি দের? হদ্দে হত্তন নবী আঁরার নসিবে দইরগে। দেইতে উট অলে আইয়েরে, ঘোড়া অলে আইয়েরে আঁর নবীর কদমত চুমা দের। সুবহানাল্লাহ। কি দের দে? চুমা দের। হত্তন নসিব। হত্তন নসিব। ইয়া তো এক্কানা ঈদে ফরবে মা বাফরে সালাম গইল্লেও বেদাত হদ্দে। ঈদে ফরবে মা বাফরে, মুরব্বিরে, ওস্তাদরে সালাম গইল্লেও কি হদ্দে? বেদাত। কিরে ওডা বেদাত কা কইয়স? ও তো উই তো ইস দে, এইসব। উই তো ইস দে, বেদাত অই দে। তনার আঁরে জ্বালা লোকে দিতে উইতর না চিতত। তো উইতর বাতে উঁকার কেন নিতে? এদুয়া ফুয়া যে তোলালি, আর কি কইতে? কেন লর ফুতর ফুতইন? শিরিক যে বড়র গরি কই ফেলালি, উই তইলে। আচ্ছা, আচ্ছা, বুঝি লঅ, শুনো, ঘরত যাইয়েরে। এই সে আরেকবার আমার। আন দুর্গত, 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 দুর্গত। আঁর নবীয়ে হদ্দে সালাম গরিবে দে না। মা বাপের কদমত চুমা দে। চুমা, চুমা। এই সে কি দিতো কই দে? চুমা দিতো। চুমা দিতো। তো চুম্মা দিলে কল্লা ইবা কি বর ধরার লাই চুম্মা? কল্লা ইবা কে ন যাইবো? তুই ইতার আকলর উদ্দি কুত্তায় খাই পেশাব গরিগে না? শুয়োরে পেশাব গরিগে না? রসুল পাক, এক সাহাবিয়ে হদ্দে, ইয়া রসুলাল্লাহ, আঁত্তে মনে হদ্দে জান্নাতর চৌড়ত চুমা দিবাল্লাই। এক সাহাবিয়ে হদ্দে, আঁত্তে মনে হদ্দে জান্নাতর চৌড়ত কি দিবাল্লাই। আঁর নবীয়ে হদ্দে, যাই মত্তর মা বাপের কদমত চুমা দঅ গই, জান্নাতর চৌড়ত চুমা অই যাইবো গই। তো কল্লা আগুন কি বর ধরার লাই আবি নে? ইয়া হদ্দে কল্লা ইবা ঝুকাই দে শিরিক। এই যে। আর উগ্গা দে ফেসবুকত চাইর কল্লি টুপি জুব্বা টুব্বা লাগাইয়েরে স্ট্যাটাস দেস দে। অনেক মাজার ভাঙা হয়েছে, এখন আমরা মাইজভান্ডার ভেঙে সেখানে একটা বড় মাদ্রাসা দেব। ফুয়া হাম চালাইত্তারে মতো। হাম্মো তো, হাম্মো। আঁরারে বেদাত হদ্দে, মাজারত বেদাত, ইয়ান বেদাত। 30 ফারা কোরআন শরীফ ঢাকত রাখিয়েরে ফুয়া হাম বানাই দেদ্দে। হঅরগান তুলিয়েরে। ইতে বলে আঁরারে বেদাত, বেদাত গরের। জল্লাইত্তে মাইয়াফুয়া ফাইলে আঁর ফুয়ারে কিল্লাই এন গল্লি বিলি কই জিনিস ইবা আতত কাড়িয়েরে গুলাইবো দে। ছুরি দিয়েরে ফুতের ফুতাইন। খোদার লানত তোরার উদ্দি। তোরা আঁরারে ফতুয়া দঅ নড়, জেনা গরর। ইয়া নবী সালাম।